ครับ วิปาทิสหัมปาทิ ทิวารา วายาจาทา ขันติ ขันธา ปาราสา เอเส ธัมมัง อนุกัมปิมังปะทัง มอง เอานี่ไปค้างไว้ตู้ลำโพง หันทางนี้ออกมา ทางสนมันนะ กราบนิมนต์พระคุณเจ้าแสดงธรรมนะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุญญานิ ปะระโลกัสมิง ปะติฏฐาโหนติ ปาณินันติ ขอโอกาสคณะสงฆ์ทุกรูปนะ ขอเจริญธรรมญาติโยมทุกคนทุกท่าน วางมือลง นั่งตามอัธยาศัย นั่งแบบสบายๆ เลย นั่งเก้าอี้ก็ได้ นะ โอเค คนบุญเนี่ย คนบุญ หลวงปู่ชา เพิ่นไปเผยแผ่ธรรมทางอเมริกา สวิตเซอร์แลนด์ ทางอังกฤษ หลวงปู่ไปเว้าทางใด เพิ่นสิรู้เรื่องอยู่บ่ ว่าซั่น ห่วย แต่เลี้ยงหมาก็บ่ได้เว้าภาษาหมาเด้ เพิ่นว่า มันก็ยังรู้เรื่องอยู่ ว่าซั่น หัวไห้ไอจามคือกันเบิด บัดเว้ากันไปคนละอย่างเนาะ คนเกิดแต่ละหม่อง ขนาดประเทศเดียวกันก็ยังเว้าบ่คือกัน ทั้งสุรินทร์บุรีรัมย์ก็เว้าไปแนวหนึ่ง บ้านโคกกับบ้านโพนก็ยังเว้าคนละแนวอยู่ เนี่ย ภาษา สมัยตั้งแต่บ่ทันได้บวช อาตมามา นาอาตมาอยู่เลาะนี่เด้ เลาะบ้านสะพานหินนี่เด้ ทางจากบ้านสะพานหินไปบ้านบัวนะ อยู่วางกลางละ บ้านนาบอน บ้านทุ่งมน บ้านบัว บ้านสะพานหิน นาอาตมาอยู่กลางเคิ่งพอดี สมัยขี่จักรยานเที่ยว ยามแล้ง หมู่เขาอยู่บ้าน ข้อยก็ได้นอนนา บัดยามนา หมู่เขานอนนา ข้อยก็ได้อยู่บ้าน มันละกลับกันตลอดชีวิตอันนี้ บ่ได้ม่วนก็บ่ได้ม่วนเต็มที่คือหมู่ เกิดมาชาตินี่ มันมาฮู้จัก ตอนเข้ามาบวชนี่ก็เลยฮู้จักว่าบุญเป็นจั่งใด อันนี้เป็นนำบุญจัดสรร อันผู้สาวผู้เจ้าของมัก ผู้เฒ่าเพิ่นบ่มัก อันผู้เฒ่ามัก เจ้าของเพิ่นบ่มัก ก็เลยบ่ได้เมียนำหมู่ชาตินี้ก็ได้ มันขัดกันตลอด มันเป็นแนวใดบุนี่เนาะ เรื่องของมัน มันบ่ฮู้จัก คำว่าบุญนี่มันบ่ฮู้จัก มันบ่เข้าใจบุญ คนส่วนหลายมันบ่เข้าใจบุญ เลยคิดว่าสิ่งที่เจ้าของเฮ็ด สิ่งที่เจ้าของสัมผัสอยู่ มัน มันเป็นบุญนะ คือได้เห็นเพิ่นพาเฮ็ดก็ว่าอันนี้ละบุญ คนส่วนหลายเลยบ่เข้าใจบุญ อย่างสหรัฐอเมริกา เห็นอยู่ว่าเพิ่นเดินเพื่อสันติภาพนะ พระจักองค์ สี่ห้าองค์ หกองค์ ย่าง เพิ่นก็บ่ได้เว้าหลายเด้ ขอให้ทุกคนมีจิตเมตตาต่อกัน ผู้ใดไปถามเพิ่นก็เว้าสั้นๆ เพิ่นบ่ได้เว้าหลาย ให้ฮักกัน ให้แพงกัน ให้สามัคคีกันนะ ฝรั่งน้ำตาไหลอยู่นะ อยากให้คนทั้งโลกฮักกันนะ เดินเพื่อสันติภาพนะ อันพระย่างว่า พระว่าแม่นพระคักอยู่ อันผู้เด่นกว่าหมู่ก็แม่นหมาเด้บัดนี้ หมามันก็บ่ได้เทศน์จักความ บ่ได้เว้าจักความ แล้วหมาน่ะดังกว่าพระบัดนี้ เป็นหมาที่เดินทางที่ไกลที่สุดในโลก หมาตัวนั้นย่างนำพระ เนี่ย มันก็บ่ได้เว้าภาษาเด้ มันบ่ได้คุย บ่ได้เว้าหยัง แต่มันก็มีชื่อเสียงได้ มันบ่ได้ต้องการชื่อเสียง แต่ภายในลึกๆ นะ มันมีอีหยังในหมาตัวนั้น อาจจะเป็นหมาบ่ธรรมดาเด้ ที่เกิดมาเป็นหมาเนี่ยเพราะอะไร สุนัขเนี่ย เกิดมาเป็นหมาเนี่ย อันเฮานั่งอยู่นำหมู่นี้ก็มีสิทธิ์เป็นได้ ซุมหมู่นี้มันบ่ล่ะ บางเทื่อก็หลงซังพระหน่อยๆ หนึ่ง แล้วมาประจำศีลอยู่ซุปีซุปี ซุมื้อวันพระ บ่นำมื้อสิตาย คือซังพระแล้วมาเกิดเป็นหมาให้พระเลี้ยง มันก็มีสิทธิ์เป็นไปได้เลยอันนี้ เพราะจิตของเรายังไม่เข้าสู่โคตรภูญาณ โคตรภูญาณคืออีหยัง โคตรภูญาณนี่คือมันปิดนะ ปิดกั้น ปิดกั้นอบายภูมิ คำว่าอบายภูมินี่คือต่ำกว่ามนุษย์ลงไปนี่ เพิ่นเอิ้นว่าอบาย ปากทาง ปากทางแห่งความเสื่อมสู่อบาย เกิดเป็นสัตว์เดรัจฉาน เป็นมด เป็นแมง เป็นอีหยังต่างๆ นะ ซุมเฮาเห็นอยู่นี่ สัตว์เล็กๆ น้อยๆ นี่ เวรกรรมทั้งหมด เพราะจิตวิญญาณนี่มันบ่มีน้อยบ่มีใหญ่เลย จิตวิญญาณนี่เล็ก เล็ก น้อยแฮง น้อยจนว่าเครื่องมือวิทยาศาสตร์จับบ่ได้ละนะ นี่ เกิดเป็นไฮก็ได้ จิตน่ะยังน้อยกว่าไฮอยู่เด้ เทวดาแสนองค์นี่ จะลงมาอยู่ในเส้นผมเส้นเดียวก็ได้ ฮอดบ่เต็มซ้ำ นี่ คันสิเฮ็ดให้มันน้อยลงมา น้อยลงมา คันเฮ็ดใหญ่ก็โตหนึ่งเลย ใหญ่กว่าภูเขาก็ได้ นั่นคือเป็นไปตามมโน คือตามใจปรารถนาได้อยู่ในกายทิพย์ ถ้าผู้มีบุญแน่นั่นนะ เพราะนั้นเฮามานี่ มาสั่งสมบุญนี่ สร้างบุญนี่ มันลำบากซะเหลือเกิน ถ้าผู้ยังบ่เข้าใจบุญนี่ มันสิลำบากทั้งกายและใจ เพราะว่าร่างกายอันนี้ คันผู้เข้าใจ ผู้เข้าใจเหตุ เข้าใจผลน่ะ มันเป็นก้อนทุกข์ ร่างกายของเฮานี่ มันเป็นก้อนทุกข์ เป็นก้อน เว้าจะง่ายๆ ก็คือ มันมีแต่ของสกปรกอยู่ในร่างกายเฮานี่ เป็นของปฏิกูล แล้วก็เป็นของสกปรก แล้วก็เป็นก้อนทุกข์ เชื้อโรค มีแต่เชื้อโรคอยู่ในนี่ เฮาป่วยบ่สำบายไปโรงพยาบาล เขาฉีดยาให้ก็ฉีดเชื้อโรคเข้าไปเด้ อันยาฉีดน่ะ เขาว่าแก้โรคนั่นแก้โรคนี่ ที่จริงมันบ่ได้แก้ เพิ่มเชื้อโรคเข้าไป เพิ่มเชื้อโรคเข้าไป เพื่อสิให้ร่างกายของเฮาน่ะกระตุ้นให้ร่างกายของเฮาน่ะ มันสิสร้างภูมิต้านทานเพิ่มขึ้น เพื่อสิมาต่อต้านกับโรคตัวนี้ นี่ แต่ว่าหมอเพิ่นก็เว้าว่ามันเป็นยาแก้โรคอันนี้ ผู้ใดเป็นโรคอันนี้ให้กินยาอันนี้ ฉีดยาอันนี้ แต่คันโรคเวรนี่ แก้บ่ได้ แก้ยาก คันเวรมันบ่ทุเลาเบาบางลงนี่ กินยาหยังก็บ่ถืกนะ โรคเวรอันนี้ เพราะฉะนั้นแล้วเพิ่นจั่งว่า คันเฮาต้องการความสุข ให้ละเวร ละจั่งใด ที่ผ่านมานี่ เฮาแก้บ่ได้เด้ ที่ผ่านมานี่ เฮาเฮ็ดอิหยังมาแน่ สิ่งที่เป็นกุศลและเป็นอกุศล สิ่งที่เป็นบาปและสิ่งที่เป็นบุญ ตั้งแต่เริ่มเอาชาติเดียวนี่ ตั้งแต่มื้อเฮาเกิด ตั้งแต่มื้อเฮาเกิดมา เริ่มฮู้จักความคนมา เริ่มหัดย่างเป็น แล่นเป็น หัดเว้า เฮาทันบ่ทันได้ฮู้จักรับผิดชอบชั่วดี สิ่งที่ถูก สิ่งที่ผิด บ่ทันได้ฮู้จัก ตอนนั้น แม้แต่ร้อนเย็นก็บ่ฮู้จัก ไฟก็บ่ฮู้จัก สมัยแต่ยังน้อยๆ ไต้ตะเกียงแม่นบ่ล่ะ เห็นไฟเมาๆ เมาๆ ไต้ตะเกียง เด็กน้อยมันคลานกระเบิกกระเบิก มันสิคุบปึ๊บโลดเด้ เห็นผู้ใหญ่คุบบ่ทันนี่ มันคุบไฟปึ๊บโลดเด้ มันบ่ทันได้ฮู้จักว่าไฟคืออิหยัง ร้อนคืออิหยัง อุ๊ย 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 นั่นน่ะ มันก็บ่ฮู้จักคำว่าอุ๊ยคืออิหยัง ต้องปล่อยให้มันคุบจักเทื่อซะก่อน ซุกใส่ก็บ่ใส่ บ่กล้าบาย บัดนี้ย้าน นี่ คันมันได้ซูนจักเทื่อหนึ่งแหละ คันมันบ่นั่นก็ เฮาเผลอหาใดมันก็คลานใส่หานั่นล่ะ นี่ อันนั้นเพราะมันบ่ทันได้ฮู้จัก โลกอันนี้มันเป็นแนวนี้ เฮาก็เป็นคือกัน บัดนี้เฮาพัฒนาขึ้นมานี่ จากเด็กน้อยจนมาฮอดหนุ่มสาวก็ฮู้จักไปส่ำหนึ่ง นี่ ยังอยู่วัยหนุ่มวัยสาวนี่เป็นวัยคึก วัยคะนอง วัยเล่น วัยม่วน มันคิดนำแต่ของสนุกสนาน ร่าเริง รื่นเริง เขาเข้าใจว่าตัวนั้นคือความสุข ความสุขของชีวิต กำไรของชีวิต โลกพาเว้าแนวนั้น สังคมพาเว้าแนวนั้น มันก็เลยติดอยู่นำอันนั้น แล่นอยู่นำอันนั้น แล่นอยู่กับสังคม กับสิ่งแวดล้อมทั้งหลาย เลยบ่ฮู้จักว่าบุญที่แท้จริง หรือความสุขที่แท้จริงน่ะ คืออะไร สิ่งที่มนุษย์ยื้อแย่งแข่งดีกันอยู่เดี๋ยวนี้น่ะ คือ มันมีอยู่เพียงว่า ความสนุก ความสะดวก แล้วก็ความสบาย สามอย่างนี้ ดิ้นรนขวนขวาย ยื้อแย่งแข่งดีกัน เพื่อสิให้ได้มาสิ่งเหล่านี้ ในสามอย่างนี้ เฮ็ดทุกวิถีทาง ดิ้น ผู้ได้แล้วก็ ผู้เห็นช่องทางได้แล้วก็ได้ มีแต่เอากอบโกยได้ มื้อละแสนอยากได้มื้อละล้าน ได้มื้อละล้านอยากได้มื้อละ 10 ล้าน มื้อละ 100 ล้าน สุดท้ายบ่ฮู้จักความสิเฮ็ด ได้หลายๆ บ่ฮู้จักความสิเฮ็ด ก็เลยเฮ็ดทุกอย่าง ทุกสิ่งทุกอย่าง บางคนมีทรัพย์มากแล้ว แต่ยังขาดอยู่ นะ มันยังขาดอยู่ ก็เลยไปเฮ็ดจั่งใด ต้องการเกียรติ ต้องการเกียรติยศ ต้องการชื่อเสียง ต้องการอิหยังต่างๆ เฮาคันแม่นอยู่ระดับหมู่บ้าน เฮาต้องเด่นกว่าหมู่ในหมู่บ้านนี้ คันได้ระดับหมู่บ้านแล้วก็ต้องระดับตำบล ระดับอำเภอ ระดับประเทศ เป็นผู้ปกครองประเทศอย่างนายกรัฐมนตรี คันได้เป็นนายกรัฐมนตรีติดต่อกันฮอดสี่ห้าสมัยหรือ 10 สมัยนี่ ประเทศนั่นคันมีนายกรัฐมนตรีฮอด 10 สมัยนี่ มันสิล้มฮอดพระเจ้าแผ่นดิน ต้องใหญ่กว่าพระเจ้าแผ่นดิน เมื่อใหญ่กว่าพระเจ้าแผ่นดินได้แล้ว มันอยากปกครองแว่นแคว้นอื่นต่อไปอีก อยาก เว้ายังไงคืออยากครองเบิดโลก เนี่ย ถ้าเฮ็ดได้ตามคิดเด้ มียุคหนึ่งสมัยพระเจ้าจักรพรรดิ พระเจ้าจักรพรรดินี่ โดยบุญบารมีของพระเจ้าจักรพรรดินี่ สิครองทวีปทั้งสี่ ทวีปทั้งสี่อยู่ไสแน่ แต่ก่อนอาตมาก็เคยได้ยินแต่ทวีปทั้งสี่ แต่ก็บ่เคย เอ๊ะ ทวีปทั้งสี่มันอยู่ไส มันเป็นจั่งใด ทวีปทั้งสี่ คันสิมาไล่ทวีปในโลกมนุษย์นี่ ในปัจจุบันนี่ มันจักทวีปนะ อย่างเอเชียนี่ก็มีเอเชียใต้ เอเชียเหนือ เอเชียกลาง เอเชียตะวันออกเฉียงใต้ เพิ่นว่ามันมีหลาย เอเชียนี่กว้าง กว้างเกือบครึ่งโลกแล้วล่ะนะ ทวีปอเมริกา ทวีปอินเดีย ทวีปยุโรป ทวีปอเมริกาใต้ อเมริกาเหนือ อเมริกากลาง หลายทวีป มาไล่แล้วมันเกินสี่แล้วนี่ ที่เพิ่นว่าทวีปทั้งสี่นี่ มันอยู่ที่ไหน ทวีปใดแน่ พออาตมาได้มาฟังเรื่องเรื่องหนึ่ง ที่เพิ่นเว้าว่าพระโพธิสัตว์นะ พระโพธิสัตว์คือผู้ที่สั่งสมบุญบารมีเพียงพอแล้ว สั่งสมบารมีเพียงพอแล้วที่สิจะตรัสรู้อนุตตรสัมมาสัมโพธิญาณ ผู้สิได้เป็นพระพุทธเจ้าได้ เทวดาทั้งหลาย ตลอดทั้งพระพรหม ท้าวมหาพรหมทั้งหลายสิขึ้นไปทูลอาราธนา ทูลเชิญ เชิญท้าวโพธิสัตว์ ผู้ที่สั่งสมบารมีมาเพียงพอแล้ว ในช่วงที่โลกมันว่าง ว่างจากธรรม ว่างจากธรรมนี่หมายถึงว่ามนุษย์ หรือสัตว์โลก เพิ่นว่าสัตว์ เพิ่นบ่ได้ว่ามนุษย์ เพิ่นว่าสัตว์ สัตว์ทั้งหลายใคร่อยากฟังธรรม โลกว่างจากธรรมนานแล้ว คำว่าโลกนี่เพิ่นไล่ออกมาเบิดตั้งแต่พรหมโลกลงมาจนฮอดอเวจีมหานรก บ่ได้ว่าแต่มนุษย์เด้ ทั้งหมดเลย ทั้งสามโลกนี่ ทั้งสามโลกนี่เพิ่นเอิ้นว่าโลก คือหมู่สัตว์ เพิ่นฮ้องสัตว์ทั้งหมดเด้ นับตั้งแต่พระพรหมลงมาจนฮอดอเวจีมหานรกต่ำสุด เพิ่นฮ้องว่าสัตว์ นอกจากผู้ที่ออกจากวงอันนี้แล้ว เพิ่นจั่งเซาเอิ้นว่าสัตว์ ออกจากวงอันนี้หมายถึงอริยบุคคล อริยบุคคลนี่คือจิตใจบ่ติดนะ บ่ติดอยู่ในคำสรรเสริญ บ่ติดอยู่ในคำยกย่อง บ่ติดอยู่ในสุข บ่ติดอยู่ในทุกข์ บ่ติดอยู่จักอย่างนะ มีอยู่เพิ่นก็เสวยอยู่กับคือเฮานี่แหละ เฮ็ดอยู่เฮ็ดกินไปคือเฮา เจ็บปวดแข้งปวดขาคือกันกับเฮานี่แหละ แต่เพิ่นหัก จิตของเพิ่นน่ะ มันบ่เกิกกัว เหมือนกับน้ำอยู่บนใบบัว เคยเห็นน้ำอยู่บ่ อยู่ใบบัวนะ มันกลิ้งไปกลิ้งมาอยู่ มันบ่ติดใบบัว ใบบัวบ่ติดน้ำ น้ำบ่ติดใบบัวนี่นะ เนี่ยมันเป็นน้ำตัวนี้ นี่ เพราะฉะนั้นแล้วเมื่อพระโพธิสัตว์นี่ได้รับคำเชิญ ได้รับคำเชิญจากเทวดาทั้งหลายแล้ว ในเมื่อเพิ่นรับคำเชิญแล้ว เพิ่นสิตรวจ หลังจากเทวดาทั้งหลายกลับมาแล้ว เพิ่นสิตรวจเบิ่งว่า บัดนี้เราสั่งสมบารมีมาก็เพียงพอแล้วนะ เพียงพอแล้ว พร้อมที่จะตรัสรู้ ในเมื่อพร้อมที่สิตรัสรู้แล้ว สิไปตรัสรู้หม่องใดจั่งสิเกิดประโยชน์สูงสุด เนี่ย จั่งสิได้ประโยชน์สูงสุด คำว่าประโยชน์ของพระโพธิสัตว์ หรือประโยชน์ของพุทธเจ้านี่หมายถึงว่า สิรื้อขนสัตว์นี่ออกจากวังวนให้ได้มากที่สุดนี่คือว่า ไปตรัสรู้อยู่หม่องใด คนจั่งสิฟังธรรมรู้เรื่อง คนจั่งสิฟังธรรมรู้เรื่อง คือคนนี่ มนุษย์นี่ หรือสัตว์นี่นะ ไล่ตั้งแต่พระพรหมลงมา ไล่ตั้งแต่พระพรหมลงมานี่ พรหมแต่ละชั้น แต่ละชั้นไล่ลงมานี่ บ่เกิดประโยชน์ เกิดก็หน่อย หน่อยที่สุดนะ อยู่ในชั้นพรหมก็หน่อยที่สุด เพราะซุมนั้นเสวยบุญอยู่ จิตมันอยู่ในขั้นละเอียด เข้าใจ นอกจากผู้ที่ปรารถนาว่าสิฟังธรรม น้อมปรารถนาแล้วว่าสิฟังธรรม แล้วก็สิหยับเข้าไปนะ ต้องการ แต่ก็ยังมีหน่อยอยู่ เพราะฉะนั้นถ้าไปตรัสรู้อยู่พรหมก็ประโยชน์หน่อยนะ ประโยชน์หน่อย เพิ่นก็เลยมองลงมาทางใต้ออกจากสวรรค์ มองลงมา มาเห็นภูเขาสิเนรุราชนี่ ใหญ่กว่าหมู่นะ ใหญ่กว่าหมู่ มันตระการตากว่าหมู่ เพิ่นว่า คันเว้าภาษาบ้านเฮานี่ใหญ่ ใหญ่ ใหญ่เกิน ภูเขาสิเนรุราช ภูเขาพระสุเมรุ ที่คนโบราณว่า ภูเขาลูกนี้เพิ่นว่าเป็นแกนจักรวาลนะ มันสูงขึ้นไปฮอดสวรรค์ชั้นดาวดึงส์พุ้น ยอดมันนั่น นี่ ความใหญ่ ความกว้างของภูเขาลูกนี้ เพิ่นว่า ตั้งแต่เคิ่งขึ้นไปหายอดมันว่า 84,000 โยชน์ ตั้งแต่เคิ่งลงไปหาสุดฮากมัน สุดฮากภูเขาลูกนี้ก็ 84,000 โยชน์ วัดผ่าศูนย์กลางก็ 84,000 โยชน์ นี่มันกว้างใหญ่ไพศาล โลกของเรานี่ มนุษย์นี่ โลกมนุษย์นี่ เฮาอยู่เดี๋ยวนี้นี่ เขาเจ้าเครื่องมือทางวิทยาศาสตร์ เขาเจ้าวัดรอบนี่ มันบ่ฮอด 30,000 กิโลเด้ อันนั้นมันโยชน์ 84,000 โยชน์นี่มันเกินกันหลายเท่านั่นนะ กับโลก กันเปรียบเทียบกับโลกของเฮานี่ อันนั้นโยชน์ เพิ่นบ่ได้ว่าเป็นกิโล อันนี้ของเฮานี่แค่กิโลนี่ยังไม่ถึง 30,000 กิโล อันนั้น 84,000 โยชน์ เอา 16 เข้าไปคูณเบิ่ง มันสิได้จักกิโล เพราะโยชน์หนึ่งน่ะ มันเป็น 16 กิโล โยชน์หนึ่ง 16 ไปคูณ 84,000 ได้เท่าใด ผู้เก่งเลขไปบวกลบคูณหารเบิ่งเอา มันสิกว้างกว่ากันหลายปานใด นี่ บัดนี้ภูเขาสิเนรุราชนี่มีสัตว์หลายประเภท ท้าวจตุมหาราชิกา ท้าวมหาราชทั้งสี่ก็อยู่ในภูเขาลูกนี้ อยู่คนละมุม อยู่คนละมุม ผู้หนึ่งปกครองพวกนาฏและสัตว์เลื้อยคลานทั้งหลาย ผู้หนึ่งปกครองพวกยักษ์กุมภัณฑ์ ผู้หนึ่งปกครองมนุษย์ นี่ ไล่ไปนี่ สี่องค์นี่เบิ่ง แบ่งกันเบิ่ง ซุมหนึ่งเบิ่งสัตว์เดรัจฉานทั้งหลายมา แล้วก็พวกกุมภัณฑ์ พวกเพชรพญาธร พวกเทวดาชั้นจาตุมหาราชิกา อยู่ในนี่ มีแต่คนมีบุญ มีแต่คนมีฤทธิ์ อยู่ในภูเขาสิเนรุราชนี่ ถ้ามาตรัสรู้ เพิ่นญาณเพิ่นเบิ่งแล้วว่า ประโยชน์น้อย ผู้ที่สนใจฟังธรรมแล้วก็สิให้บรรลุธรรมน่ะ น้อย ส่วนน้อย นี่ ก็เลยว่าหม่องนี้ก็ พระโพธิสัตว์ทุกพระองค์ที่ผ่านมา ไม่ตรัสรู้ในทวีปนี้ ในโลกหน่วยนี้ เพิ่นก็เลยเบิ่งอีก เบิ่งออกไปอีกว่า อ๋อ นอกจากภูเขานี่ มีอยู่ไสอีก เพิ่นเลยไปเห็นอยู่ภูเขา มีอีกทวีปหนึ่ง อยู่ทางทิศเหนือ ห่างจากภูเขาสิเนรุราชออกไปทางทิศเหนือ ห่างไปไกล ไกล ไกลจนว่า ครับ พรรณนาบ่ได้ คันแม่นขี่เครื่องบินไปนี่ ให้แต่เฮานั่งไปอยู่นี่ ซุมนี่ไปบ่ฮอด ตายเคิ่งทาง อันเครื่องบินโดยสารที่เขาขี่อยู่ซุมื้อนี่ ให้ซุมนี่ขึ้นไปนี่ ว่าสิไปเบิ่งภูเขาลูกนี่ บ่ทันได้ฮอด มันตายอยู่เคิ่งทาง มันบ่ฮอด มันไกลแฮง อย่าว่าแสงตะเว็นเฮานี่ส่องไปบ่ฮอด ทวีปนี่นะ นักวิทยาศาสตร์เขาส่งยานไปอยู่ จักพ้อบ่พ้อ นี่ เป็นทวีปที่มีมนุษย์อยู่ มีคนอยู่คือเฮานี่ แต่ว่าหากคนใหญ่บัดนี้ คนใหญ่ คนสูง 13 ศอกนะ 13 ศอกส่ำใดแม่ใหญ่ สิบ่ส่ำ สูงส่ำต้นกุ่งนี่บ่ เกือบๆ พุ้นละไป เลยเคิ่งขึ้นไปอยู่ดอก 13 ศอกก็ประมาณ 6 เมตรกว่าเนาะ 6 เมตร 7 เมตร นี่แหละ คนสูง 13 ศอก อายุ 1,000 ปี อายุ 1,000 ปี ใบหน้า รูปลักษณะหน้าเขาสี่เหลี่ยมนะ ทวีปนี่เป็นสี่เหลี่ยม รูปลักษณะใบหน้าสี่เหลี่ยม แต่จักสี่เหลี่ยมแบบใดบ่ฮู้จัก คือโทรทัศน์นี่บ่ มีอยู่บ่คนหน้าคือโทรทัศน์ แต่ว่าในสมัยครั้งพุทธกาลน่ะ มีอยู่เศรษฐีผู้หนึ่งที่ได้เมียเป็นคนทวีปอันนี้ จักลาวไปพ้อจั่งใด คันให้ไปเองนี่คือสิไปบ่ฮอด มันไกล จักผู้ใดเอามาให้ลาวดอก บุญน่ะ คู่บุญบารมีน่ะ ได้คนจากทวีปนี้นะ อุตตรกุรุทวีป ทวีปนี้บริบูรณ์ทุกอย่างนะ คนไม่ต้องทำไร่ไถนา ไม่ต้องทำมาค้าขาย บ่ต้องทำกสิกรรม พาณิชยกรรม บ่มีอิหยัง มีแต่กินกับนอน บ่เฒ่า บ่ป่วย ไม่มีโรคร้าย ไม่มีไข้หวัด ไม่มีอะไรทั้งสิ้น บ่มีสัตว์ร้าย สัตว์มีพิษ สัตว์ที่สิมาทำร้ายซึ่งกันและกันไม่มีในโลกใบนี้ คนทุกคนที่ไปเกิดในทวีปนี้จะต้องอายุ 1,000 ปี ดีหมดทุกอย่างนะ ดีหมดทุกอย่าง แล้วเป็นทวีปที่คนที่มีกามคุณน้อย เรื่องผัวนอกใจเมียบ่มี เรื่องเมียนอกใจผัวบ่มี เล่นชู้ชู้สาวบ่มี คือคันได้แต่งงานกันแล้ว ฮักเดียวใจเดียว ฮักเดียวใจเดียว เห็นผู้อื่นก็คือพี่คือน้องธรรมดานะ บ่มีการล่วงละเมิด แม้แต่ทางวาจา ทางจิตใจ ไม่มี เนี่ย ทวีปอันนี้ดี ดีหมดทุกแนวเลย ยามอยากข้าวก็ย่างไปปิดเอาข้าวสาลีนะ ข้าวสาลีมากิน บ่ได้นึ่งนะ บ่ได้นึ่ง หรือนึ่งอยู่ก็บ่จักนะ เพิ่นว่าบ่มีแกบ บ่มีฮำ เอามากินโลด ทวีปนี้บ่มีแสงอาทิตย์ ไม่มีดวงอาทิตย์ แต่ไม่มีกลางคืน นะ แปลกบ่ บ่มีกลางคืน เพราะว่าก้อนหินอยู่ในทวีปนี่นะ ก้อนหินทุกก้อนน่ะสิมีแสงอยู่ในตัว คือหลอดไฟเฮานี่นะ เป็นแสง แสงน้อย แสงใหญ่ ฮุ่งอยู่หมด ฮุ่งอยู่จั่งซั้น บ่มียามมืด นี่ มันมีหลายๆ แนวอยู่ในทวีปอันนี้ คันพรรณนาก็บ่จบ มื้อนี้บ่จบ คือสรุปแล้วดีหมด เป็นคนมีศีลมีธรรม พระโพธิสัตว์ทุกพระองค์ไม่ไปตรัสรู้ในทวีปนี้ เพราะสอนไม่ได้ สิไปเว้าเรื่องบาป เรื่องบุญ เรื่องนรก เรื่องสวรรค์ เรื่องเกิดแก่เจ็บตาย เขาสิฟังบ่เข้าใจ บ่รู้เรื่อง เพราะโลกอันนี้ไม่มีคนแก่ บ่มีคนแก่ ปรากฏว่ามีแต่ผู้บ่าวกับผู้สาว ตั้งแต่แรกเกิด เกิดใหญ่เร็วแต่บ่เฒ่า 7 มื้อเป็นผู้บ่าวผู้สาวโลด เกิดมาเนี่ย คนอยู่ในทวีปนี่ แล้วก็สิหนุ่มอยู่ส่ำนั้น จนอายุ 1,000 ปี พออายุฮอด 1,000 ปีแล้วบ่ป่วยเด้ ก็สิหมดอายุก็คือแต่ง ก็สิมีแท่นมาแต่ง นอนอยู่ในเดิ่น แล้วก็นอน นอนห่มผ้า หลับสลอยอยู่ หมดอายุ แล้วก็บ่ได้บอก บ่ได้มีการ์ดเชิญไปว่าสิไปงานศพจั่งซั้นจั่งซี้ บ่มี บ่ได้จัดงานศพ 7 วัน ศพนั้นหายไป ร่างของคนตายน่ะหายไป 7 มื้อ บ่มีซากศพ บ่มีกระดูก อยู่ในโลกอันนี้ นี่ ดีหมดซุแนว คันอยากได้เครื่องใช้ไม้สอยก็ไปอธิษฐานเอาอยู่ต้นกัลปพฤกษ์ ต้นไม้วิเศษ อยากได้เสื้อผ้าไปอธิษฐานเอา อยากได้เครื่องใช้แนวใดไปอธิษฐานเอา อยู่ต้นไม้ต้นนี้ นี่ มีอยู่ทุกมุมเมือง ก็เลยดีหมด ไปเว้าเรื่องธรรมะให้ฟัง เรื่องนรก เรื่องสวรรค์ เรื่องแก่เจ็บตาย เรื่องทุกข์ เรื่องนั้นบ่เข้าใจ นี่ พระพุทธเจ้าก็ไปดูอยู่ แต่หากบ่เทศน์ เพิ่นเว้าแต่เพียงว่าซุมเจ้าก็สิตายอยู่เด้อ เว้าเท่านั้นแล้วก็เซา นี่ ไห้บ่เป็น โศกเศร้าบ่เป็น เสียใจบ่เป็น คนอยู่ในทวีปนี่ นี่ สรุปแล้วพระโพธิสัตว์ไม่ไปเกิด ไม่ไปตรัสรู้ แล้วมีอีกทวีปหนึ่ง อยู่ทางทิศตะเว็นออก ห่างจากภูเขาสิเนรุราชออกไปไกลเติบ แต่แสงตะเว็นฮอดอยู่ นะ แสงตะเว็นเฮาฮอดอยู่ตรง แล้วบัดนี้โลกใบนี้มนมิ่งกิ่งคือเหรียญบาทนี่ คนหน้าตามนคือเหรียญบาทนี่คือพระจันทร์วันเพ็ญ นะ หน้ามนมิ่งกิ่ง แต่ว่าบ่มีต้นกัลปพฤกษ์ ไม่มีข้าวสาลี เฮ็ดไฮ่เฮ็ดนาคือแต่เฮา แต่เป็นคนมีศีล คนอยู่ในทวีปนี่สูง 9 ศอก อายุ 700 ปี เป็นคนมีศีลมีธรรม ตั้งอยู่ในศีลในธรรม บ่มีผู้ร้ายอ้ายขโมย บ่มีลักเล็กขโมยน้อย ลักใหญ่ขโมยโต กินเหล้าเมาสุรา ไม่มี ทวีปนี่ก็ดีหมดซุแนว แต่บ่มีต้นกัลปพฤกษ์ ไม่มีข้าวสาลี เฮ็ดไฮ่เฮ็ดนากิน แต่เป็นคนมีศีล ทวีปนี่ก็ไปเทศน์ให้เขาเข้าใจเรื่องสัจธรรมยาก พระโพธิสัตว์ทุกพระองค์ไม่ไปตรัสรู้ ทวีปที่สอง ทวีปที่สาม อยู่ทางทิศตะเว็นตก นี่ อมรโคยานทวีป นะ ทวีปเมื่อกี้นี่เพิ่นว่าเทวทหะ บุรพวิเทหะทวีป อมรโคยานทวีปนี่ก็คนก็น้อยลงมาอีก คนสูง 7 ศอก อายุ 500 ปี ไม่มีต้นกัลปพฤกษ์ ไม่มีข้าวสาลี เฮ็ดไฮ่เฮ็ดนาคือแต่เฮา แต่เป็นคนมีศีล นะ ทวีปนี่ก็ดี ดี อายุแน่นอน สามทวีปนี่อายุแน่นอน ทวีปแรก 1,000 ปี ทวีปที่สอง 700 ปี ทวีปที่สาม 500 ปี แล้วอยู่ทางทิศใต้ ห่างจากภูเขาสิเนรุราชออกมาอีก มีทวีปอีกทวีปหนึ่ง เพิ่นฮ้องว่าชมพูทวีป นะ ชมพูทวีปคือโลกเฮานี่ โลกของเฮานี่ โลกของเฮานี่ เพิ่นเอิ้นชมพูทวีป นะ บ่แม่นอินเดียเด้ หมดหน่วยโลกของเฮานี่ เพิ่นเอิ้นว่าชมพูทวีป ทวีปนี่อายุของมนุษย์ไม่แน่นอน บางยุคคนอายุเป็นล้านปี บางยุคคนอายุเป็นแสน บางยุคก็อายุน้อย บางยุคก็อายุมาก อายุของหมู่มนุษย์ในทวีปนี้ไม่แน่นอน ไม่แน่นอน มาฮอดยุคของเฮานี่ ตอนที่พระพุทธเจ้าเพิ่นสิลงมาเด้ เกณฑ์อายุสูงสุดของมนุษย์ในปัจจุบันนี้ ในทวีปชมพูทวีปนี้ 120 ปี เกณฑ์อายุของมนุษย์ 120 ปี แต่ใน 120 ปีนี่คือเกณฑ์ตั้งไว้ บางคนก็กายอยู่ แต่ก็น้อย บางคนก็ฮอด บางคนก็บ่ฮอด แต่ส่วนมาก คันคิดเป็นเปอร์เซ็นต์แล้วก็ 50 เปอร์เซ็นต์ขึ้นไปนี่ฮอด 120 ปี แต่ไม่ถึงก็มาก ตายแต่น้อยก็มี คือเฮานี่แหละ คือยุคสมัยนี้แหละ เพราะเป็นอายุของมนุษย์ยุคขาลง อายุของมนุษย์นี่ถอยลงซุมื้อเด้อ ถอยลงทุก 100 ปี อายุของเราจะลดลง 1 ปี 100 ปีลดลงปีหนึ่งนะ ผู้ใดเป็นผู้ลด ธรรมชาติ เป็นหยังจั่งลด เพราะว่าความอิจฉาริษยา ความกินแหนงแคงใจ ความเว้าบ่ดี สาปแช่ง ทุกสิ่งทุกอย่างที่บ่ดีทั้งหมดนั่นแหละ ที่เฮาคิด ที่เฮาเว้า ที่เฮาเฮ็ดเนี่ย มันจะไปอัดอยู่ในโลกอันนี้ มันเลยเฮ็ดให้คนนี่ไม่มีศีลไม่มีธรรม ยุคนี้คนบ่มีศีลบ่มีธรรมหลาย คนไม่สนใจศีลไม่สนใจธรรม อันนี้ อายุของคนสิน้อยลงไปเรื่อยๆ น้อยลงไปเรื่อยๆ ยิ่งสังเกตเบิ่งโลด คนซุมรุ่นใหม่เกิดขึ้นมานี่ มีแต่เตี้ยๆ มอต้อเด้นะ มีแต่น้อยๆ ลางเทื่อเห็นเด็กน้อยแล่นเตะฟุตบอลอยู่นะ เฮาถาม เฮาเหลียวเบิ่งนี่ คิดว่ามันฮ้องกะโรงเรียน ป.1 ป.2 ถามว่า ป.6 แล้ว เพิ่นว่า ผู้ลางคนน่ะบ่เพียงเอิกเฮาซ้ำ เนี่ย มันน้อย พ่อแม่มันก็น้อย น้อยลงไปเลย คนน้อยลงเด้ นี่ อันซุมแม่ใหญ่นี่ ซุมแม่ใหญ่นี่ ซุมนั่งอยู่ทางหน้านี่ อายุฮอด 60 70 80 นี่ ซุมหมู่นี้นี่ เกิดก่อนปี พ.ศ. 2500 นี่ นี่ ซุมนี่ อันซุมเกิดหลังปี พ.ศ. 2500 นี่ สิฮอดส่ำซุมนี่ยากเด้ ถึงยาก เพราะว่า 30 ปีนี่เริ่มป่วยแล้ว คนเริ่มป่วยแล้ว แม่ใหญ่นี่ เอ้า แม่ใหญ่นี่ อาตมาการันตีเลยว่า ได้ไปเมี้ยนคาบลูกหลานหลายแล้วนี่ แม่ใหญ่นี่ ซุมเกิดทีหลังเพิ่นนี่ตายหลายแล้วว่าซั่นดอก นี่ อย่างรุ่นอาตมานี่ หมู่เดียวกันกับอาตมานี่ ตายหลายแล้วเด้ นะ ซุมต่ำกว่า 60 ลงมานี่ นะ คนสิตายหลายนี่ช่วงแต่กา 40 ไปหา 60 นี่ ในยุคปัจจุบันนี้ เฮิงๆ จั่งสิพ้อคน 70 และ 80 ก็เฮิงๆ จั่งพ้อเทื่อหนึ่ง ยิ่ง 90 ยิ่ง 100 นี่ ในชีวิตหนึ่งจักสิพ้อจักคน แล้วคันเบิดรุ่นนี้ไปแล้วนี่ เบิดรุ่นแม่ใหญ่รุ่นนี้ไปแล้วนี่ เฮาสิบ่เห็นผู้เฒ่าจั่งซี้อีก นะ คันเบิดรุ่นนี้ไปแล้ว อันนี้คือสัจจะ เป็นสิ่งที่จะให้เรารู้ให้เราเห็น แต่คือบ่ยาก ยังบ่คือ เนี่ย เพราะหยัง เพราะคิดว่าตนเองยังไงก็ไม่ตายพรุ่งนี้ บ่มีผู้ใดคิดว่าเจ้าของสิตายปีนี้ เนี่ย 100 หนึ่งบ่มีผู้หนึ่งที่วางแผนว่า คันแม่นกูตายนี่กูสิไปจั่งใด ถ้าสมมุติว่าตายแล้วมันยังยั่งอยู่นี่ ถ้ายังมีการเกิดอีกนี่ เฮาสิไปเกิดไส มีจักคนที่วางแผนไว้ นี่ บ่มีผู้ใดคิด เพราะว่ามันติดอยู่นี่ ติดอยู่กับโลกใบนี้ ติดกับสิ่งที่สังคมมันหมุนอยู่นี่ หนุนอยู่นี่ นี่ สรุปแล้วพระโพธิสัตว์เหลียวลงมาเห็นว่า เออ ทวีปนี้สอนได้ เพราะมันมีทุกอย่าง นะ อยู่ในทวีปอันนี้มีทุกอย่าง คนเกิด ลางเทื่อบ่ทันได้คลอดซ้ำตายอยู่ในท้อง นะ ลางเทื่อก็แม่ท้องแม่มารนี่ตายทั้งแม่ทั้งลูก ตายท้องกลม ลางเทื่อคลอดออกมาตายทั้งแม่ทั้งลูก นะ ลางเทื่อก็ลูกตายแม่ยัง ลางเทื่อก็แม่ตายลูกยัง เนี่ย การคลอดลูกลำบาก ยิ่งสมัยก่อนสมัยนี้ยังว่าเทคโนโลยีมันเอื้อ มันสะดวกขึ้นมาหลาย แต่หั้นก็ยังเป็นอยู่ นะ ยังเป็นอยู่ อันนี้คือโดยธรรมชาติ นะ พระโพธิสัตว์ก็เลย ตัดสินใจแล้วว่าทวีปนี้ พระโพธิสัตว์ทุกพระองค์จะลงมาตรัสรู้ในชมพูทวีปนี้นะ เป็นหยังจึงเอิ้นชมพูทวีป เพราะว่าทวีปนี้มีต้นไม้ชนิดหนึ่งที่เด่นกว่าหมู่ ยุคน่ะ ยุคที่พระพุทธเจ้าสิลงมาน่ะ ต้นไม้ต้นนี้มันใหญ่กว่าหมู่ ใหญ่แล้วก็สูงเห็นเป็นเด่นตะง่าเลยน่ะนะ สูงอยู่ว่าเป็นฮ่มมันนี่ ใหญ่กว่าบ้านโคกนี่ ฮ่มมันนั่นน่ะ มันใหญ่แฮง มันสูงแฮง เพิ่นเรียกว่าต้นชมพู ต้นชมพู หรือว่าต้นชมพู ชมพูแม่นบ่ล่ะ ภาษาแขก ภาษาบาลี ภาษาบ้านเฮาเนี่ยเอิ้นว่าต้นบักหว้า เนี่ย ต้นบักหว้าใหญ่ เนี่ย ยุคนั้น ซุมื้อนี้มันหักแล้วแหละ เบิ่งทรง ไปหาบ่เห็นดอก เหลือแต่ได้หมากหว้าขี้นก ขอรอแกแลกินปากแลๆ นั่นน่ะ เป็นเขียนสิใหญ่แน่ก็หน่วยใหญ่ก็บ่เกินโปมือซุมื้อนี้ นี่แหละ นี่แหละเพิ่นว่า นี่คือสี่ทวีป ที่อาตมาไล่มานี่ สี่ทวีปนี่ นี่คือทวีปทั้งสี่ มีภูเขาสิเนรุราชอยู่ตรงกลาง นะ ภูเขาสิเนรุราช สรุปแล้วภูเขาสิเนรุราชบ่ได้อยู่ในโลกเฮา นะ อยู่โลกอื่น เฮาเหลียวบ่เห็น คนที่สิเหลียวเห็นภูเขาลูกนี้ต้องเข้าสมาธิได้ ต้องมีสมาธิ ต้องไปอยู่อีกมิติหนึ่ง นะ จั่งสิเห็นภูเขาลูกนี้ นะ จั่งสิเห็นเป็นเด่นนะ เครื่องบินแล่นไปก็บ่ตำภูเขาลูกนี้ แล่นสอดซื่อๆ บ่ตำ บ่เคืองกัน ซ้อนกันอยู่คนละมิติ นี่ พระเจ้าจักรพรรดิทุกพระองค์เลย ที่เกิดมาที่บารมีได้เป็นพระเจ้าจักรพรรดิ เมื่อได้สมบูรณ์บารมีสมบูรณ์ปุ๊บ คือสมบัติของพระเจ้าจักรพรรดิเกิดสมบูรณ์บริบูรณ์ปุ๊บ พระเจ้าจักรพรรดินี่สามารถสิไปทวีปทั้งสี่นี่ สมมุติว่าเพิ่นสิไปเลาะเบิ่งทวีปทั้งสี่นี่ ตื่นมื้อเช้ามา 6 โมงเช้านี่ปุ๊บ เพิ่นได้ม้าตัวหนึ่ง มีม้านะ ขี่ม้า เพิ่นเอิ้นว่าม้าแก้ว ม้าแก้วน่ะ สามารถว่าแล่นไปทั้งสามทวีปเนี่ย ไป 6 โมงเช้านี่ กลับมากินข้าวงายอยู่ กลับมากินข้าวงายบ้านได้ นั่นแสดงว่าม้าของเพิ่นนี่เร็วกว่าเครื่องบิน F-16 นะ สิไปฮอดนะ คล้ายๆ คือมันวับไปเลยนั่นนะ มันเร็วแฮง ม้าแก้ว เพิ่นสิมีม้าแก้ว ช้างแก้ว ขุนคลังแก้ว มเหสีแก้ว มีแก้วอยู่เจ็ดอย่างนะ พระเจ้าจักรพรรดิ นี่คือสมบัติของพระเจ้าจักรพรรดิ มีจักรแก้วตัวหนึ่งมันสิหมุน หมุนอยู่ทั้งเหมือน เพิ่นสิอยู่ไสก็ตาม จักรตัวนี้สิไปนำ เมื่อเกิดข้าศึกสงครามไปรบอยู่ไสก็ตาม คนเห็นจักรตัวนี้สิย้าน แม่นสิตั้งกองทัพมาเป็นหมื่นก็ตาม พอจักรตัวนี้แล่นไปนี่หมอบหมด ยอมสวามิภักดิ์หมด เพราะฉะนั้นพระเจ้าจักรพรรดินี่ครองทั้งสี่ทวีปนะ คนทั้งสี่ทวีปนี่จะฟังคำสั่งสอนของพระเจ้าจักรพรรดิ ยุคที่มีพระเจ้าจักรพรรดิจะไม่มีคนจน บ่มีโจร บ่มีขี้ขโมย บ่มีผู้ร้าย คันมีขี้ขโมยลักของปึ๊ด จับมาเลย จับมาหาพระเจ้าจักรพรรดิ สอบสวน เป็นหยังเจ้าไปลักของเขา ข้อยบ่มีกิน เจ้าทุกข์แท้บ่ ทุกข์ บ่มีหยัง เจ้าสิกินมื้อละจักบาท ถ้าแม่นเงินนี่เจ้าสิใช้มื้อละจักบาท มื้อละ 1,000 พอบ่ เนี่ย สมมุติว่าถามนี่ อยู่บ้านเฮานี่ มื้อละ 1,000 พอบ่ มื้อละ 1,000 นี่อาจสิพอแต่ข้อย ลูกข้อยเด้ เมียข้อยเด้ พ่อแม่ข้อยเด้ ในครอบครัวเจ้าจักคน เจ้าสิกินมื้อละเท่าใด คือตกลงว่าสมมุติว่า เอ้า ยุคปัจจุบันนี่ เอ้า ให้มื้อละ 5,000 มื้อละ 5,000 พอกินบ่ พอ เออ โอเค ให้มื้อละ 5,000 ให้มื้อละ 5,000 นับตั้งแต่วันนี้เป็นต้นไป เจ้าต้องถือศีลห้า สมาทานศีลห้า ต้องเคร่งครัดในศีลห้า วันธรรมดาต้องถือศีลอุโบสถ คันเจ้าเฮ็ดผิดศีลมื้อใด เจ้าถืกประหารชีวิต ตกลง นี่ นั่นคือยุคของพระเจ้าจักรพรรดิ เพราะพระเจ้าจักรพรรดินี่สมบัติของเพิ่นสิบ่หาย นี่ ห้องนี่ ห้องนี่นี่ยาวเป็นกิโลเด้ คำว่าห้องนี่ยาวเป็นกิโล ห้องนี่สำหรับทองคำ ห้องนี่สำหรับเงิน ห้องนั้นสำหรับเพชร ห้องนี่สำหรับพลอย คือเครื่องของเพิ่นนี่ แต่ละห้องแต่ละห้องยาวเป็นกิโล เพิ่นมีหน้าที่เอาออกมาใช้ สิเอาไปให้ผู้ใดไปแจกจ่าย บ่ให้ผู้ใดทุกข์ยาก คันมันสิบ่บกลงแน่น่ะ ขุนคลังแก้ว เพิ่นผู้ขุนคลังแก้วนี่ฮู้จักอยู่ในมหาสมุทรนี่ หม่องใดมีเพชร หม่องใดมีพลอย หม่องใดมีทองคำ ลาวสิไปขนมาไว้ บ่ได้บอกยากว่า อันเพชรสิเบิดแล้วเด้อ พลอยสิเบิดแล้วเด้อ ทองสิเบิดแล้วเด้อ เงินสิเบิดแล้ว บ่ได้บอก เพิ่นนี่สิตรวจตาเบิ่งขุมทรัพย์นี่ของพระเจ้าจักรพรรดิ คือคู่บารมี นี่ คันยุคใดมีพระเจ้าจักรพรรดิ บ่มีผู้ทุกข์ บ่มีผู้ยาก แล้วพระเจ้าจักรพรรดินี่อายุน้อยที่สุด 20,000 ปี ผู้อายุน้อยกว่าหมู่เนี่ยคือ 20,000 ปี เนี่ย มีพระเจ้าจักรพรรดิองค์หนึ่ง ครองทั้งสี่ทวีปแล้ว บ่แล้ว ยังถามอยู่ว่ามันมีโลกใดอีก เพิ่นว่าสูงขึ้นไปอีกจักหน่อย มีชั้นจาตุมหาราชิกา มีอยู่สี่เมือง พระราชาสี่องค์ขึ้นไป พระเจ้าจักรพรรดิขึ้นไป ขึ้นไปก็เขาก็มาต้อนรับมา ขึ้นมาหยังเนาะ อยากครองสวรรค์ อยากครองสวรรค์ ท้าวมหาราชทั้งสี่ยกให้เลย เจ้าอยากครอง ครองเลย พอครองไปจักคราวก็เบื่อ เบื่อบัดนี้มันมีหม่องใดอีก เนี่ย ยับขึ้นไปอีก ดาวดึงส์ ขึ้นไปฮอดดาวดึงส์ ขึ้นดาวดึงส์ ท้าวสักกะเทวราชก็มอบให้ มอบให้ไปเล่นอยู่ ไปเล่นอยู่สันดาวดึงส์ 2-3 มื้อ 2-3 มื้ออยู่สวรรค์สันดาวดึงส์นี่ โลกมนุษย์เปลี่ยนไป 300 ปีเด้ 3 มื้ออยู่สวรรค์สันดาวดึงส์นี่ โลกมนุษย์เปลี่ยนไปแล้ว 300 ปี กลับลงมา พี่น้องตายเบิดแล้ว พี่น้องเพิ่นตายเบิดแล้ว เหลือแต่เพิ่นผู้เดียว โศกเศร้าแล้วมันทุกข์ โอ้ย ความโลภนี่บ่แม่นแนวตัวนี้ เอาไปมาก็เลยสละ ออกบวช สุดท้ายออกบวชนะ พระเจ้ากับจักรพรรดิทุกองค์นะ สุดท้ายออกบวช บวชเป็นฤาษี แม่นยุคใดบ่มีพระพุทธเจ้า บ่มีศาสนา ก็ออกบวชเป็นฤาษี นี่ อันนี้คือสิยกขึ้นมาให้เบิ่งว่า ทวีปทั้งสี่นะ ที่เฮาว่าพระเจ้าจักรพรรดิจะครองทวีปทั้งสี่นะ บ่แม่นทวีป บ่แม่นซุมื้อนี้เขามาซอยออกใหม่ ว่าทวีปนั่นทวีปนี่ แต่ก่อนน่ะเพิ่นฮ้องโลกหน่วยหนึ่งเนี่ยคือทวีปหนึ่งนะ ยุคที่พระพุทธเจ้ายังไม่มีประเทศ ประเทศไทยยังไม่มีนะ ยุคพระพุทธเจ้าลงมาตรัสรู้ยังไม่มีฝรั่ง ยังไม่มีอังกฤษ ยังไม่มีอเมริกา บ่มีอินเดีย บ่มีประเทศ ยุคนั้น ยุคที่พระพุทธเจ้าลงมาน่ะ เพิ่นเอิ้นแคว้นหรือเมืองนะ เมืองนั่นเมืองนี่ แล้วก็แคว้นนั่นแคว้นนี่ แคว้นจำปา จาเกต พาราณสี ราชคฤห์ ไปจั่งซี้นะ เป็นฮ้องเป็นแคว้นเป็นเมือง ยังบ่ทันได้มีประเทศ อันมายกมาแบ่งเป็นประเทศก็ยุคหลังพระพุทธเจ้ามาแล้ว จั่งมาเริ่มมาล่าอาณานิคมกันเนี่ย ยุค แต่สงครามนี่มีทุกยุคทุกสมัย ตั้งแต่ยุคพระพุทธเจ้าก็มีนะ ตั้งแต่พระพุทธเจ้ายังมีชีวิตอยู่ก็มี หลังพระพุทธเจ้ามีก็มี ก็ซุมนั่นล่ะ อันซุมรบๆ กันนั่นล่ะ ตายไปแล้วก็ไปตกนรก ไปไสนั่นแล้วก็กลับมาเบิดกรรมมา แล้วก็มาเกิด มาเกิดแล้วก็มารบกันอีกเนี่ย เดี๋ยวนี้กำลังสิรบกันอีกล่ะ ก็ซุมนั่นล่ะ ซุมแต่สมัยสงครามโลกน่ะ ตายไปน่ะ ตายไปแล้วก็กลับมาเกิดมาใช้เวรเดี๋ยวนี้ มาใช้เวรแล้วก็สิมาลืมแล้ว เริ่มลืมแล้วว่าสงครามโลกครั้งที่สองเป็นจั่งใด แม่นสิศึกษาฮู้จักอยู่ก็ตามมันดอก แต่ว่ามันลืมแล้วในหัวใจเนี่ย คันว่ากูสิเอาจั่งซี้ กูต้องได้จั่งนี้ กูต้องได้หม่องนี้ หม่องนี้ หม่องนี้ไปเนี่ยนะ เอาไปมาก็มีแต่ผู้สิเอา บ่มีผู้ใดแข็ง บ่มีผู้ใดลง แล้วก็มันผลิตอาวุธมาแข่งกันเด้ เดี๋ยวนี้เนี่ย เอาอาวุธมาขู่กัน ผู้นี้ก็มีนิวเคลียร์ ผู้นั้นก็มีนิวเคลียร์ เอาไปมาก็เลยบ่มีไผย้านไผนะ เกิดว่าพ่อใหญ่ปูตินบ้า เกิดบ้าคลั่งแล้วกดนิวเคลียร์พร้อมกันจัก 16 ลูก ใส่ประเทศละลูกเป็นจั่งใดนะ เพิ่นว่ามันสิมีอยู่เด้นะ จักเฮานี่จักสิทันบ่ทันดอกนะ คันทันก็โชคดีเนาะ โชคดีคือโชคร้าย อยากเห็นแสงวาบน่ะนะ มันตกแล้วมันเป็นวาบ มันเป็นจั่งใดนะ คันมาตกอยู่ส่ำนั่นน่ะ มาตกอยู่ส่ำกาฬสินธุ์นี่ บ้านโคกตายเบิดเด้ วาบเดียวนั่นขาดไปเลยเด้ ตึกหลายๆ นั่น วาบไปก็คือกันกับไฟไหม้นุ่นนี่เด้ อันนิวเคลียร์นี่ วาบไปเลยเนี่ย เนี่ย เพราะว่าอากาศเนี่ย อากาศที่เฮาหายใจเนี่ย มันเป็นเชื้อนิวเคลียร์ วาบมันเป็นไฟ คือเป็นไฟเป็นพันๆ องศานั่นนะ นี่ เชื้อตัวนั้นแล่นวืบมานี่ มันลุกวาบไปซื่อๆ นี่ขาดไปเลย เฮานี่บ่ฮู้เมื่อตายเลย หายแวบไปซื่อๆ นี่ เฮานี่เหี่ยไปเลย มันหาเก็บดูกบ่มีแล้ว เป็นขี้ฝุ่นปิวไปเลย นี่เพิ่นเอิ้นว่านิวเคลียร์ พ่อใหญ่ปูตินมีหลายกว่าหมู่เด้อเดี๋ยวนี้ พ่อใหญ่ปูติน พ่อใหญ่ทรัมป์ก็มี แต่ละประเทศ สี่ห้าประเทศนี่ พ่อใหญ่สีนี่ก็มี พ่อใหญ่สีจิ้นผิงนี่ก็มี เกิดว่ามันกดพร้อมกันผู้ละ 10 ลูก ทวีปนี่สิเป็นจั่งใดเจ้าว่า แล่นลงสร้างทันก็ทันเด้อ ลงบ่ทันก็เหี่ย หาขุดน้ำสร้างไว้โลดได้เฮา มันสิรอดบ่ล่ะ ลงน้ำสร้างนี่ เนี่ย มันลงมา นี่ บัดนี้ อันเขาพัฒนาขึ้นมาใหม่ได้บ่นี่ พัฒนาขึ้นมาใหม่ ไม่ต้องให้กกไม้ใบหญ้า สัตว์อื่นๆ มดแดง มดอะหยังอาจสิบ่ตาย แต่ว่ามนุษย์ตาย ตายจั่งใด เพราะว่ามันสิไหม้อากาศหายใจนี่ มันตกวึบนี่ มันแล่นวึบ มันสิบ่มีลมหายใจอยู่ประมาณจัก 5 หรือ 10 นาที บ่มีออกซิเจนนะ ซุมอาศัยออกซิเจนนี่สิตาย คันผู้ใดหันใจยาวก็อาจสิบ่ตาย อย่างมดแดงนี่มันแช่น้ำเบิดคืนเนี่ย ไปปล่อยไว้ ยามมื้อเช้าไปอันปล่อยมันขึ้น มันคืนได้เนาะ แต่คนสมองมันแล้วซาดก็ได้แช่น้ำเบิดคืน แสดงว่าคนบ่เก่งส่ำมดแดงได้ แม่นบ่ แม่ใหญ่ มดแดงมันเก่ง เขาเนาก็ว่าเจ้าของเก่งกว่าหมู่ โอ้ย จ่องอึ่งน่ะแฮงคัก อันนั้น แก้มเป่าๆ คอก็บ่มีน่ะ บ่ย้านไผว่าซั่น อันไปประชุมประเทศอื่นน่ะ บ่กล้าฮอดท้ายห้องน้ำเขาเจ้า ย้านเขาเจ้าลอยตี เอาไปนำห้องน้ำนั่นน่ะ จ่องอึ่งนั่นน่ะ อันว่าเก่งๆ ว่าเจ้าของเก่งเด้อนั่นน่ะ บ่ย้านไผว่าซั่นเถาะ หากบ่กล้าไปถ่าย อันไปประเทศอื่นบ่กล้าไปถ่ายใส่ห้องน้ำเขา ต้องเอาไปนำเด้อห้องน้ำน่ะ ขนาดเอาเจ้าของห้องน้ำเจ้าของไปนำ ยังมีคนเจ้าของเฝ้าทั้งหน้าทั้งหลังเด้ ถ่ายก็ซั่นถ่ายบ่สุด ซุมเจ้าว่ามันกล้า คือมันขี้ขลาด ให้มาอยู่แนวไทเฮานี่บ่ได้ ให้มากางมุ้งนอนอยู่คือไทเฮานี่บ่ได้ นอนบ่หลับ ประสาทกินหัว คันบ่มีผู้เฝ้าว่าซั่นดอก ขนาดเห็นบ่ มันขี่รถไปน่ะ มีคนอยู่ข้างรถเก๋งเนี่ย ข้างละเจ็ดพุ้นเด้ แล่นปัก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  อันซุมแล่นนำนั่น โสดตายแทนจ่องอึ่งได้เด้นั่นน่ะ นี่ คันบ่มีซุมหมู่นั้นน่ะ บ่กล้าลงรถ นี่ ให้ไปผู้เดียวบ่ได้ เบิ่งดู แต่ว่าเขาก็ว่าเขาเก่งเด้ เก่งกล้า บ่ย้านไผว่าซั่น ในโลกอันนี้บ่ย้านไผว่าซั่น แต่ว่าบ่กล้าไปผู้เดียว บ่เก่งส่ำไทเฮาซ้ำ แม่นบ่ บ่เก่งส่ำไทเฮา ไทเฮานี่นอนอยู่ไสก็ได้ แม่นบ่ ให้นอนอยู่นี่ก็ได้ นี่ นอนผู้เดียวก็ได้ แม่นบ่ล่ะ บ่ได้ย้านไผ ได้ย้านแต่ยุงเท่านั้นล่ะ แม่นบ่ นี่ อันนี้ เนี่ย เขาว่า พ่อใหญ่ปูตินคือกัน นะ คือกันเบิดล่ะ ซุมหมู่น่ะ บ่กล้าไป มันเนาะ มัน สมมุติว่ามื้อนี้ สมมุติว่าอยู่ประเทศไทยเนาะ สมมุติว่าเดือนหน้านี่ เราสิไป มีโปรแกรมไว้แล้วว่าเดือนนี้สิไป สมมุติว่าสิไปขอนแก่นจั่งซี้ นับตั้งแต่มื้อนี้ คนของเราสิไปในจังหวัดขอนแก่นน่ะ คนของเราต้องไปดูเบิ่งเบิดทุกตารางนิ้วเลยล่ะ นะ เบิ่งความมั่นใจแล้วจั่งให้เพิ่นนี่ไปเด้ เบิ่งดู นี่ นั่นย้อนหยัง ย้อนย้าน ย้านเขาไปวางระเบิด ย้านเขาไปจอบยิง นะ ย้านมัน นี่ ย้านตาย อันแต่เฮานี่บ่ย้านตาย มันตายก็บ่มีผู้ใดไห้นำเนาะ มันข้อยตายสิมีผู้ไห้นำบ่บุญ อีพ่ออีแม่ก็ตายเบิดละ มันจะมีผู้ใดคอยนำบ่บุญ เนาะ มันก็จะลองเบิ่งจักเจ็ดมื้อบ่ มีคนก็ลอง เนี่ย พ่อแม่ก็ตายเบิดแล้วเด้ เหลือน้องสาวผู้เดียวแสนสาหัสนั่นก็ดี มันชื่อแสนจักแสนหยังดอก แสนสาหัส มีทุกแนว โลก อันนี้คือคน เพิ่นว่า พระพุทธเจ้ายังมาเลือกลงมานี่ ทวีปนี่ อายุของคนจะน้อยลง มันเห็นคนเฒ่า เห็นคนป่วย เห็นคนตาย เห็นคนทุพพลภาพ คนมีเบิดทุกประเภท ในยุคอันนี้นะ สุดท้ายตาย ตายคือกันเบิด ตายเร็วตายช้าคือตาย เฮ็ดจั่งใด เฮ็ดจั่งใดบัดนี้ได้เฮานี่ บัดนี้แนวที่สิซอยนี่ สมมุติว่าเฮาเฮ็ดบุญซุมื้อซุมื้อนี่ เฮาสิยืนไปกว่านี้บ่ บ่ยืน เฮาเกิดมาถึงยุคนี้แล้ว บ่ยืน คนสิน้อยลงไปเรื่อยๆ จนอายุ 10 ปีตาย คนอายุ 10 ปีสิส่ำใด ก็ส่ำเด็กน้อย ป.6 ส่ำเด็กน้อย ป.6 ซุมื้อนี่แหละ คนอายุ 10 ปี 10 ปีตาย ฮอดยุคนั้นนี่ศีลธรรมไม่มี คันศีลธรรมบ่มีก็ส่ำเป็ดส่ำไก่ส่ำหมูส่ำหมาอยู่ตารางเฮานั่นแหละ บ่มีพ่อบ่มีแม่ บ่มีผัวบ่มีเมีย บ่มีพี่บ่มีน้อง ผู้ใดย่างเข้ามาใกล้ก็เตะโลดพุ้นเนาะ เห็นอยู่บ่ ไก่มันกินข้าวอยู่ตารางนะ เฮาหว่านข้าวให้กินนะ ไก่น้อยๆ มามันก็สับเตะเลยเด้ มันบ่ได้มีพ่อมีแม่ บ่มีลูกเด้ นี่ นั่นคนไม่มีศีลไม่มีธรรม มันก็มีอยู่ 100 หนึ่งก็สิบ่มีผู้หนึ่ง อาจสิจักพันหรือจักหมื่นคนก็สิมีอยู่ผู้หนึ่ง ที่ยังระลึกถึงศีล ระลึกถึงธรรมอยู่ บัดนี้เกิดมิคสัญญี เกิดมิคสัญญีบัดนี้ คนสิรบราฆ่าฟันกัน สิฆ่า แล่นมาฆ่ากันนั่นน่ะ บัดนี้ซุมมีศีลมีธรรมนี่สิหนีเข้าป่า หนีเข้าป่าบ่รบ หนีเข้าป่าแหละ บัดกลับออกมาแล้ว โอ้ย เลือด นำบ้านนำเมืองนี่มีแต่เลือดซากศพเต็มไป เกิดสลดสังเวช เกิดสลดสังเวชนี่ล่ะ พี่น้องเอ้ย นี่แหละคือการบ่มีศีลบ่มีธรรม คนบ่มีศีลบ่มีธรรมมันสิเกิดจังซี่ล่ะ ต่อนับตั้งแต่บัดนี้เป็นต้นไป เราจงพร้อมกันตั้งใจ ตั้งอยู่ในศีล ก็เลยกอดคอกัน จับยังเจ้าคนในแต่ละหมู่บ้าน นี่ย่างไปหากันได้บ่นี่ สัญญากันว่าเฮาสิตั้งอยู่ในศีล ซุมตั้งอยู่ในศีลนี่ ซุมรุ่นพ่อรุ่นแม่เด้นี่ ตั้งอยู่ในศีลนี่ ก็สิอายุ 10 ปีตายนะ แต่ว่ามีศีลแล้วเด้ แต่ว่ารุ่นลูกนะ รุ่นลูกเขาเจ้า คันถือศีลตามที่พ่อแม่พาเฮ็ดนี่ รุ่นลูกสิอายุขึ้นมา 20 รุ่นหลานขึ้นมาก็สิ 30 บัดนี้เนี่ย รุ่นก็สิค่อยยึบขึ้น คือ 100 ปีจะเพิ่ม 1 ปี 100 ปีจะเพิ่ม 1 ปี สิสูงขึ้น สูงขึ้น สูงขึ้นไปเรื่อยๆ จนฮอดเป็นแสนเป็นล้านปีพุ้นล่ะ จนฮอดสูงสุดแล้วก็ว่าเจ้าของบ่ตายจักเทื่อก็ประมาท ก็เริ่มเว้าพื้นกันได้บัดนี้ คันเริ่มเว้าพื้นกันก็เริ่มลดลงได้บัดนี้ เริ่มเว้าพื้นกัน เคยอยู่บ่เว้าพื้นกัน บ่แน่เด้ ซุมมาปฏิบัติธรรมมันกันนะ เดี๋ยวก็เว้าพื้นกันอยู่เด้ แม่นอยู่บ่แม่ใหญ่ เบิ่งแม่ใหญ่นี่ ลาวกินมุมมั่มมุมมั่มเถอะเด้ โอ้ย กินเหล้า ลาวกินจั่งใด เจ้าลาวกินไปไว้ไส มันเว้าพื้นกันอยู่เด้ แม่นบ่ล่ะ ลาวเอาไปบ่ได้ พุ่นล่ะ อันแนวห่อถาดเนี่ย เพิ่นเอาไปใส่แนวกินเนาะ ใส่มาสวด ลาวไปฝากไว้ เว้าพื้นกันอยู่เด้ แน่ๆๆ ซุมปฏิบัติธรรม เว้าพื้นกันเด้ โยม แม่นบ่ล่ะ นี่แหละ เพราะว่ามันตาเห็น ใจมันก็คิด คนยุคแรกๆ ก็เป็นจั่งซี้ล่ะ คนยุคแรกๆ บ่ได้เฮ็ดหยังเด้ ยุคนั้น กินง่วนดิน กินง่วนดิน ง่วนดินเป็นจั่งใด มันเป็นคือดอกเห็ดนี่ อยู่นำ คล้ายๆ คือ จักสิว่าจั่งใดล่ะ ข้อยก็บ่ฮู้จักเนาะ เพิ่นว่าง่วนดิน เพิ่นว่ามันหอม หอมหวาน คือนมข้น คืออันนี้นะ แต่ว่าคันสิว่ามันอยู่นำน้ำนะ ลอยอยู่นำน้ำ ข้อยไปคิดเห็นแต่อันนั้น อันเถ้าเน่านั่นแหม ข้อยคิดเห็นแต่เถ้าเน่าแล้วมันถืกแดด มันฟูออกล่างขึ้นมานั่นนะ มันสิเป็นลักษณะจั่งซี้บ่ แต่มันเป็นแผ่นนะ เป็นแผ่นคือเห็ดนี่นะ หอม ไปกินแล้วมันแซ่บ แซ่บ แต่กี้มันมีแสงเด้ เหาะได้เด้ คนรุ่นแรกๆ ลงมาน่ะ ลงมาแต่อาภัสสราพรหมพุ้นเด้ ลงมาแล้ว พอมากินอันนี้เบิ่ง มากินอันนี้เบิ่งแล้วติดใจว่าแซ่บ กินไปกินมาแล้วเหาะบ่ได้ มันหนัก เหาะบ่ได้เลยได้ย่าง บ่มีผู้หญิง บ่มีผู้ชายได้ ไม่มีเพศ บ่มีเพศ คือตุ๊กตานี่แหม บ่มีเพศ คือพระพุทธรูปนี่ ย่างโดเดโดเด บ่ได้นุ่งเสื้อนุ่งผ้าเด้ ย่าง แต่เห็นกันก็บ่เว้าหลาย เห็นกันแค่สัตว์ มันบ่ทันได้มีชื่อ ผู้นี้เห็นผู้นี้ก็ โอ้ย สัตว์ สัตว์ นะ ก็เว้าเท่านั้นแล้วก็ไป กินแล้วก็นอน อิ่มแล้วก็นอน ตื่นขึ้นมาอยากก็ไปกินตอน หลายเข้า หลายเข้า มาหลายเข้า หลายเข้าโลด เอาไปเอามาโลด กินโลด เว้าพื้นกันได้บัดนี้ อันผู้ลงมาผัดกินหลาย ผู้ลงมา ผู้ลง คนลงมาผัดกิน มันนานอิ่มนั่นนะ โอ้ มันสเต็กจั่งใดกระดอกกระเดียแท้นั่นนะ เว้าพื้นกัน พอเว้าพื้นกันเนี่ย ผิวพรรณเปลี่ยนได้บัดนี้นะ ผู้นี้เว้าพื้นกัน ผิวพรรณเศร้าหมอง เปลี่ยน ก็เลยเป็นคนดำคนขาวน่ะนะ เป็นคนดำคนขาว เอาไปมา โดนไปโดนไปก็เลยมีเพศน่ะนะ มีเพศก็ค่อยพัฒนามาจนฮอดเฮาซุมื้อนี้แหละนะ คันเริ่มเว้าพื้นกันก็หลายความขึ้น หลายความขึ้น เริ่มฮ้าย เริ่มด่า เริ่มอันนั้นเป็น มันก็เลยอายุเลยลดลงนะ สรุปแล้ว อายุของเฮานี่มันน้อยลงนี่ ย้อนเว้าบ่ดี เพิ่นยังให้มาอบรมนี่ มาปฏิบัติธรรมนี่นะ มาปฏิบัติ ขนาดซุมตั้งใจมานี่ ได้จักเปอร์เซ็นต์แล้วนะ แม่ใหญ่ได้จักเปอร์เซ็นต์แล้ว เซาเครียด เซาซัง เซาสูน เซาแล้วไป เซาแล้วบ่ คันเซาได้นะ แสดงว่าดีละ ดีหลายเติบแล้วเด้ โอกาสมันดี คันบ่เครียด คันบ่ซัง คันบ่สูน นี่แหละ นี่แหละ ผู้มาอบรมธรรม คันผู้ใดได้ตัวนี้แล้ว นี่แสดงว่าได้ผลแล้ว ได้ผลแล้ว ซุมนี่แหละสิเป็นผู้สืบ ผู้สืบเนาะ ผู้สืบทอดอายุ แล้วมานี่รุ่นลูก รุ่นหลาน ที่อยู่นำเฮานี่ มีผู้ใดเฮ็ดนำเฮาได้บาดนี้ คันผู้ใดเฮ็ดนำบ่ได้ก็เบิดแค่เฮานะ มันเบิดแค่เฮา เป็นสมบัติของเราเอง ในเมื่อเป็นสมบัติของเราเองแหละ สมมุติว่าเฮาตายไปปุ๊บ ไปเกิดอยู่สวรรค์ เบิดบุญจากสวรรค์ ลงกลับลงมาเกิดอีก อันซุมเป็นลูกเป็นหลานเฮารุ่นนี่ เขาบ่เฮ็ดคือเฮาเด้ เขาบ่คิดคือเฮา อาจจะไม่ได้เกิดร่วมกันนะ อาจจะไม่ได้เกิดร่วมกัน แต่ว่าเวร คันเฮาเคยเฮ็ดเวรไว้กับเขาตั้งแต่หลายๆ ชาติก่อนบ่ทันได้ใช้ ก็สิไปพ้อกันย้อนเวรนะ ย้อนเวร แต่มันก็ต้องพ้ออยู่ดีละ แนวดีกับแนวบ่ดีนะ ตราบใดที่ยังเกิดอยู่นะ ตราบใดที่ยังเกิดอยู่นะ มันสิพ้อทั้งแนวดีทั้งแนวบ่ดี ถ้าลงมาเกิดอยู่ เว้นไว้แต่ว่าเจ้าสิพัฒนาเข้าไปจนฮอดโคตรภูญาณคือว่านี่นะ โคตรภูญาณคืออย่างน้อยโสดาบัน คันได้โสดาบันแล้วก็ โอกาสจะเกิดได้อีกอย่างมากเจ็ดชาติ เจ็ดชาติ คันพัฒนาได้ พัฒนาให้มันยับขึ้นไปอีกได้ อาจจะสามชาติ สองชาติ หรือชาติเดียว บัดชาติเดียวบัดนี้ ผู้ลางคนนี่ได้แก่กล้าแล้วตาย ดวงวิญญาณไปอยู่สวรรค์ อาจจะอยู่ชั้นดาวดึงส์หรือชั้นใดก็ตาม พอพุทธเจ้าองค์ต่อๆ ไปตรัสรู้ เพิ่นขึ้นไปแสดงธรรม ซุมนี้ได้มาฟังปุ๊บ บรรลุอยู่พุ้นเลย บรรลุอยู่สวรรค์เลย นี่ อันนี้หมายถึงว่า แม่นกลับลงมาเกิดก็ต่ำสุดแล้วคือโลกมนุษย์นะ สิไปตกนรก เป็นเปรต เป็นอสุรกาย เป็นสัตว์เดรัจฉาน ไม่มีนะ สำหรับพระโสดาบัน แม่นสิเฮ็ดบาปปานใดก็ตามนะ คือเทวดาองค์หนึ่งน่ะ เทวดาองค์หนึ่งแล้ว ตั้งแต่เราเป็นคนนะ ตั้งแต่เรามีชีวิตอยู่นี่ เป็นคนอยู่นี่ อยู่ในนี่ อาชีพของเราน่ะ คือเป็นนายพราน เป็นชาวประมงแม่นดอก เป็นชาวประมง บ่แม่นประมงซื่อๆ เด้ เรื่องแนวบ่ดีนั่นแล้วเฮ็ดเบิดทุกแนว มันมีหยังแหน่แนวบ่ดี ไล่เบิ่งโลด ลาวเฮ็ดเบิดทุกแนว ฆ่าสัตว์ตัดชีวิต ลักเล่นเมียเขา จั่งซั้นจั่งซี้ ลาวเอาเบิดแนวบ่ดีนั่นนะ แต่ว่าบัดลาวสิตาย ลาวบัดคิดพ้อพระพุทธเจ้า ทุกข์ ทุกข์ ทุกข์หลายแล้ว บ่มีผู้ใดซ่อย ได้ยินแต่พระพุทธเจ้านี่แหละ เพิ่นปลดทุกข์ให้ได้ ระลึกถึงพระพุทธเจ้า สาธุเด้อ พุทโธ ธัมโม สังโฆ พุทโธ ธัมโม ระลึกถึงพระพุทธเจ้าแล้ว บัดตายแล้วได้ไปขึ้น ไปเกิดอยู่สวรรค์ เฮ็ดบาปหลายๆ นะโยม เฮ็ดบาปหลายๆ ได้ไปเกิดอยู่สวรรค์มึงดอกนะ เป็นตาเงิดบ่ เพราะฉะนั้นแหละ ซุมเจ้าท่องไว้เด้อ บัดสิตายเด้อ คันคิดฮู้จักว่ากูบ่รอดคักๆ ดอก กูบ่เคยเมื่อยจั่งซี้ กูสิตายคักๆ บัดนี้ พุทโธ ธัมโม สังโฆ พุทโธ ธัมโม สังโฆ แล้วเด้อ อันนี้ อันมานั่งโดนๆ นี่ ยามมันเจ็บมันปวดน่ะ ซุมเจ้าพุทโธได้บ่ ก็มันกำลังเจ็บ โอ้ย โอ้ย เซาง่ายบ่น้อ โอ้ย เซาง่ายบ่น้อ คิดพ้อพุทโธบ่ คันยามมันเจ็บมันปวดน่ะ พุทโธ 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 ให้คิดฮอดพุทโธนี่ เอาไปมาแล้วมาซังผู้เว้าไปลงง่ายบ่น้อ บัดนี้เนาะ โอ้ย ปวดนะ เนี่ย แทนที่สิคิดฮอดพุทโธ มาซังผู้เว้าอยู่พี้ โอ้ย สิเซาง่ายบ่น้อ มื้อนี้ แม่นบ่ล่ะ ก็คือ นี่เพิ่นให้คิดฮอด เพราะว่ามื้อเฮาสิตายมันสิทุกข์กว่านี้หลายร้อยเท่าพุ้นดอก เจ้าสิตั้งสติได้บ่ เจ้าสิอยู่นำพุทโธได้บ่ เทวดาองค์นั้นไปเกิดเป็นเทวดาอยู่ชั้นดาวดึงส์ บัดนี้ตอนพระพุทธเจ้าขึ้นไปแสดงธรรมโปรดพุทธมารดานะ พระพุทธเจ้าขึ้นไปแสดงธรรมโปรดพุทธมารดาเพิ่น มีเทวดาองค์หนึ่งสิไปบอกหมู่น่ะนะ ไปเอิ้นหมู่มาฟังธรรมว่าพระพุทธเจ้าขึ้นมาแล้ว เลยไปเห็นวิมานของเทวดาองค์เนี่ย องค์นี่ ไปเห็นวิมานของลาวน่ะ ก็คันแม่นไฟก็คือใกล้ คือไฟมันสิเบิดน่ะนะ ไฟมันเศร้า วิมานของลาวน่ะ ทุกสิ่งทุกอย่างน่ะ มันเศร้า มันเศร้าลงแล้ว มาเห็นแล้ว อ้าว เพิ่นว่า วิมานเจ้าคือเป็นจังซี่ แสดงว่าบุญเจ้าสิเบิดเลย บุญเจ้าสิเบิดเลยเด้ แต่กี้เนี่ยเพิ่นว่าเห็นเหื่อออกขี้ตะแล่ ปกติเทวดาสิบ่มีเหื่อเด้ คันวิมานเศร้าหมอง แล้วก็มีเหื่อออกจากกะแล่ แสดงว่าไม่เกิน 7 วัน เทวดานี่สิตาย บุญสิเบิด ว่าซั่นเถาะ บุญสิเบิด โอ้ย บุญสิเบิดเด้นี่ บุญเจ้าสิเบิดเด้นี่ ก็เลยว่า โอ้ย สิเฮ็ดจั่งใดเนาะ เพราะว่าบุญสิเบิดแล้ว แต่กี้มันออกแต่ขี้ตะแล่ มันออกฮอดหน้าผาก เหงื่อออกฮอดหน้าผาก คือได้เฮาฮู้จักว่าเจ้าของสิตายนั่นนะ ฮู้จักว่าเจ้าของสิตาย บัดนี้แค่แม่นกูตายจากนี้ กูสิไปไสเนาะ เราก็มีญาณจักหน่อยอยู่เด้ บัดส่องลงไปเลย ไปเห็นนรกบัดนี้ สิไปตกนรกอีกจักเท่าใดล้านปีบัดนี้ เพราะว่ากรรมที่เฮาเฮ็ดทั้งหมดนะ มันสิให้ผลเด้อบัดนี้ หวิดจากเทวดานี่ ออกเบิดทุกขุมขนบัดนี้ อันเหงื่อ แต่กี้ออกแต่ขี้ตะแล่ บัดนี้ออกเบิดทุกขุมขนแล้วบัดนี้ ตาย ตาย กูเฮ็ดจั่งใดเนาะ ว้าย ท่านเฮ็ดจั่งใด ยังมีเวลาอยู่ ไปหาพระพุทธเจ้า ว่าซั่น ไป ไป ชวนไปหาพระพุทธเจ้า นะ ตอนนี้พระพุทธเจ้าขึ้นมาสวรรค์ชั้นไตรตึง อยู่ชั้นเทวดาอยู่ ตอนนี้อยู่กัมพลศิลาอาสน์ ใต้ต้นปาริชาติไปพุ้น คลานเข้าไปหาพระพุทธเจ้า ไปเห็นแล้วพระพุทธ เทวดาองค์นี้บุญสิเบิด ซอยแหน่ พระเจ้าข้า ซอยแหน่ พระพุทธเจ้าสิซอยจั่งใด พระพุทธเจ้าเป่าให้บ่ได้เด้ เสกให้บ่ได้ พระพุทธเจ้าเสก มัน พระพุทธเจ้าเพิ่นมีญาณเนาะ เพิ่นมีญาณว่าเฮ็ดจั่งใดเทวดาองค์นี้สิเทศน์จั่งใดเทวดาองค์นี้จั่งสิฟังธรรมรู้เรื่อง เพราะว่าเพิ่นตั้งใจขึ้นไปโปรดพุทธมารดา พุทธมารดานี่ต้องฟังอภิธรรมเจ็ดคัมภีร์ แต่เทวดาองค์นี้ฟังบ่รู้เรื่องเด้ อภิธรรมเจ็ดคัมภีร์ฟังบ่รู้เรื่องเด้ เพราะว่าบาป บาปหลาย นะ บาปหลาย บาปหลายแล้วมันสิใช้ธรรมบทใดเนาะ สิใช้ธรรมบทใด พระพุทธเจ้าเพิ่นเลยเบิ่ง เบิ่งญาณ เบิ่งใจเทวดาองค์นี้ ต้อง โอ้ ต้องใช้ธรรมบทนี้ นะ บทนี้ เพิ่นว่า อุณหิ อุณหิวิชโย เคยได้ยินอยู่บ่ ซุมเจ้าเคยสวดอยู่บ่ อุณหิวิชโย เป็นธรรมของเทวดา เป็นธรรมของเทวดา มัน พระพุทธเจ้าเลยแสดงธรรมบทนี้ ฟังไปฟัง พอจบธรรมบทนี้ เทวดาองค์นี้ องค์ว่าสิตาย จากสวรรค์สิลงไปตกนรกนี่ ได้บรรลุโสดาบัน ปิดประตูนรกเลย ปึ๊บเลย บ่ได้ลงไปใช้เลย อันกรรมเฮ็ดไว้หลายๆ นะ โยม แม่นได้ใช้ก็สิได้ใช้อยู่โลกมนุษย์นี้ อาจสิถืกเขาตี อาจสิถืกเขาฆ่า อาจสิคือ แต่สิบ่ได้ตกนรก พุ้นน่ะ อัศจรรย์บ่ บ่ธรรมดาเด้ เพราะฉะนั้นเจ้าจงพัฒนาให้มันขึ้นไป ขึ้นไป ขึ้นไปจั่งใด อย่างน้อยๆ นี่ เจ้าต้องเข้าใจว่าร่างกายอันนี้น่ะ บ่แตกมื้อนี้ก็แตกมื้ออื่น คันแม่นเจ้าคิดเห็นว่ามื้ออื่นอาจสิบ่มีสำหรับเฮา คันผู้ใดคิดว่าจั่งซี้ มื้ออื่นอาจจะไม่มีสำหรับเรา ในวันนี้เราต้องทำให้ดีที่สุด ดีที่สุด ณ เวลานี้คือหยัง เนี่ย เบิ่งนี่ เบิ่งลมเจ้าของ เบิ่งลมเจ้าของ เบิ่งใจนี่มันคาหยังอยู่นี่ แนวบ่ดีอยู่ในเฮานี่มันยังหยังแน่ รู้ว่าร่างกายอันนี้จะแตกสลายแน่นอน ไม่จีรัง ไม่ยั่งยืน ไม่แตกสลายวันนี้ก็วันพรุ่งนี้ หรือวันไหนๆ สุดท้ายมันต้องแตกสลาย คันเฮาเข้าใจว่าร่างกายอันนี้คือก้อนธาตุก้อนหนึ่งซื่อๆ นี่มันสิแตกมื้อใดก็ได้ เป็นของไม่มีค่า เห็นบ่ เดี๋ยวนี้เฮาหิวเฮาก็กิน เฮาหนาวเฮาก็หาแนวมาเยียวยา ตามอาการของมันน่ะนะ คือหน้าที่ ทำตามหน้าที่ แต่เมื่อถึงเวลามันแล้ว จะไม่มีอะไรทำให้มันอยู่ยงคงกระพันได้ นี่ คันซุมเจ้าเข้าใจว่าร่างกายอันนี้บ่แม่นของเฮาแล้ว มันสิแตก นี่มันสิแตกอยู่นี่ คันเห็นตัวนี้นี่จึ๊ดได้ตัวหนึ่งแล้วเด้ ตัวหนึ่งแล้ว นี่ เห็นแล้วตัวหนึ่ง นั่นแสดงว่า อันนี้คือคุณของพระโสดาบันเด้นี่ องค์คุณของพระโสดาบันข้อหนึ่งเลยนี่ ข้อที่สองนี่คือเห็นคุณพระพุทธเจ้า พระพุทธเจ้านี่มีจริงๆ ไม่สงสัย บ่สงสัยในคำสอนของพระพุทธเจ้า ว่าธรรมของพระพุทธเจ้ามีจริงๆ ผู้ปฏิบัติตามธรรมของพระพุทธเจ้ามีจริงๆ มีคนมาจ้างจักแสนหนึ่งเนี่ย ให้เจ้าว่าพระพุทธเจ้าบ่มี เจ้ากล้าเว้าบ่ คันเจ้ากล้าเว้าแสดงว่าเจ้าบ่มีคุณตัวนี้ แต่สมมุติว่า โอ้ เอาเงินไว้ก่อนเถอะเว้ย มันนะ แนวอื่นก็เอาละ นี่ สมมุติว่า เห็นบ่ อันทุกขตาเนี่ย เพิ่นมาฟังธรรมพระพุทธเจ้า บ่มีเงินแม้แต่ข้าวสิกินก็บ่มีเด้นี่ เป็นขี้ทูตซ้ำ นั่งอยู่ปู๊น คนเป็นหมื่นแล้วนั่งอยู่ซ้ายๆ พุ้น นั่งอยู่สน นั่งฟังธรรมอยู่ ฟังเบิด พระพุทธเจ้าแสดงธรรมไปเรื่องเกิดแก่เจ็บตาย คนเป็นเกิดมาเป็นหยัง เป็นคือมีโรค เป็นหยังคือทุกข์ เป็นหยังคือยาก แล้วฟังไป ฟังไป ฟังไปแล้ว โอ้ เวรเป็นจั่งซี้เนาะ เฮาเกิดมามีเวรมีกรรม เลยอ่อนซ้อน อ่อนซ้อนธรรมพระพุทธเจ้าบัดนี้ เชื่อว่าร่างกายอันนี้มันเป็นอันนี้ เข้าใจร่างกายอันนี้มันเป็นก้อนธาตุเฉยๆ มาใช้เวร แล้วพระพุทธเจ้า คุณของพระพุทธเจ้า คิดเห็นคุณของพระพุทธเจ้า คุณพระธรรม คุณพระสงฆ์ ลาวได้บรรลุธรรม โสดาบันนี่ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆัง มันเต็มอยู่ในหัวใจลาวนี่ ลาวดีใจนั่งน้ำตาไหลอยู่ จนพุทธเจ้าเซาแสดงธรรม คนลุกหนีเบิด ลาวก็บ่ไป ลาวนั่งอยู่ ลาวนั่งจนว่าให้คนไปเบิดแล้ว ลาวสิเข้ามากราบพระพุทธเจ้า เพราะลาวบ่กล้าเข้ามาตอนนั้น ลาวย้านคนรังเกียจ เพราะว่าลาวเป็นขี้ทูดเด้ ผิวหนังของลาวเป็นขี้ทูดกุฏฐังนั่นนะ เป็นคนทุกข์คนยาก ลาวบ่กล้าเข้ามา ลาวนั่งอยู่ไกลๆ แต่พระพุทธเจ้าคล้ายๆ คือเล็งใส่ลาวเลยนะ เทศน์นั่นนะ มันก็มีเวร ลาวอยู่นี่ ท้าวสักกะเนี่ย เทวดาเนี่ย พระอินทร์น่ะ เห็นพ่อใหญ่นี่ ก็เลยว่า โอ้ พ่อใหญ่นี่ เห็นแสงมันออกจากตัวของพ่อใหญ่นี่นะ เป็นคนที่มีแสง จึงแสดงว่าเป็นผู้ที่ได้ธรรมขั้นสูงแล้ว ท้าวสักกะเลยลงมาทดสอบ ลงมาทดลอง เอาเกวียนใส่ทองคำ เกวียนทองคำ แล้วก็ใส่ทองคำมาเต็มเลย มา ย่างมา ท่าน ท่าน นะ ท่าน ข้าพเจ้าจะให้เกวียนทองคำเล่มนี้ พร้อมกับทองคำที่อยู่บนเกวียนนี้ ให้ท่าน ท่านจะเอาไหม เอามาให้ทำไม ขอให้ท่านพูดเพียงว่าพระพุทธเจ้าไม่ใช่พระพุทธเจ้า พระธรรมไม่ใช่พระธรรม พระสงฆ์ไม่ใช่พระสงฆ์ ท่านพูดเพียงแค่นี้ ข้าพเจ้าจะให้เกวียนเล่มนี้ เกวียนทองคำเด้ แล้วก็ทองคำนะ ขนาดนายคนนี้นี่ทุกข์ได้หาขอได้กิน ได้จั่งได้กินมื้อน่ะ เพิ่นก็บอกว่า เอาเกวียนทองคำเจ้าไปถิ่มลงน้ำโลด ข้อยบ่เอา มิตรหนึ่งก็บอกว่า คันให้ดูถูกพระพุทธเจ้า คันให้ดูถูกพระธรรม คันให้ดูถูกพระสงฆ์ ข้อยบ่เอา เพราะสิ่งเหล่านั้นเป็นสมบัติของโลก มันจะอยู่แค่โลกนี้ ข้อยก็สิอยู่แค่โลกนี้ ถ้าข้อยตาย ทุกสิ่งทุกอย่างมันจะกองอยู่ในโลกนี้ แต่ข้อยสิไปเกิดใหม่ สิ่งที่ข้อยมีอยู่นี้ มันจะไปกับข้อยทุกภพทุกชาติ สาธุเลย ท้าวสักกะเทวราชสาธุ นี่คือมั่นคงเด้ มั่นคง นั่นแหละ มั่นใจเจ้าของบ่ คันเขามาจ้าง 100,000 สิกล้าเว้าบ่ เนี่ย ลองเบิ่งเด้ เนี่ย คันแม่นเขามาประกาศว่า อันผู้แทนมาสิ เพิ่นสิเอาเงินมาแจกเด้อ ผู้ละ 1,000 เนี่ย ข้อยว่าเหี่ยไปหลายคนอยู่เด้อยู่นี่ โอ้ย มายามใดก็ได้ดอก ฟังธรรมสิว่าเด้ แม่นบ่ล่ะ นั่น แค่เงิน 1,000 เด้ มันเพิ่นสิให้เล่มเกวียนทองคำเนี่ย โว้ สิว่าจั่งใดซั่นน่ะ เจ้าของนี่มันพอแล้วล่ะ คึดฮอดลูก คึดฮอดหลานไปจั่งใดเด้ นี่ อันนั้นแหละ นี่ พอคนไปเบิดแล้ว เพิ่นนี่เขามาหาพระพุทธเจ้า มากราบลงเลย พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ข้าพเจ้าขอถือพระพุทธเจ้าเป็นที่พึ่งตลอดชีวิต ข้าพเจ้าขอพึ่งพระธรรมเป็นที่พึ่งตลอดชีวิต ขอถือพระสงฆ์เป็นที่พึ่งตลอดชีวิต นี่ กราบลงน้ำตาพังยาวๆ น้ำตาที่มันไหลออกมานี่ น้ำตาของความปีติเด้ มันดีใจแฮงนะ มันตื้นตันนะ มันไหลออกมา นี่คือบ่มีแนว บ่มีหยังสิมาเฮ็ดให้เปลี่ยนได้เด้ ด้วยมนุษย์ ด้วยคนธรรพ์ ด้วยมาร ด้วยอะไรต่างๆ ก็มาเปลี่ยนใจบ่ได้ นี่คือผู้ นี่แหละผู้เข้าถึงโคตรภูญาณ โยม คันผู้ใดมั่นใจว่าเจ้าของเข้ามาฮอดหม่องนี้แล้ว โอเค ซิกาแรต นะ มัน อันนี้รับรองเจ้าของเอาเด้อ อาตมารับรองให้บ่ได้ เนี่ย คนบุญนี่ คนบุญมันต้องอยู่ที่ตัวเองเด้ คิดเบิ่งแหน่ เนี่ย ประเทศไทยนี่กว้าง เห็นมันบ่ล่ะ ฝรั่งอยู่แต่ประเทศอเมริกา คือมาเอา เบิ่งเด้อ นี่คนบุญ คือธรรมนี่ ขอให้ตั้งใจ ขอให้ตั้งใจ ขนาดอีเกีย อีเกียอยู่ในถ้ำนั่น มันก็ฟังบ่รู้เรื่องเด้ แต่มันม่วนนั่นนะ มันพาไปสาธยายมนต์อยู่นั่น ไปสวดกุศลธรรมาอกุศล มันฟังจนเคลิ้มจนเปิด ตีนหลุดมา ตีนหลุดอะนะ อยู่หินน่ะ หัวตักลงมาใส่ขี้ฟืนตาย ไปเกิดเป็นเทวดา นะ มันก็ฟังบ่รู้เรื่องเด้ นะ ฟังบ่รู้เรื่อง แต่บุญมันเกิดเอง นะ บุญมันเกิด ฟังบ่รู้เรื่อง แต่มันตั้งใจฟัง นะ งูเหลือมคือกัน พระเจ้าอโศกนั่น ขนาดศรัทธาคักๆนั่น ส่งพระมาเป็นธรรมทูต เผยแผ่ธรรมมาฮอดบ้านเฮานี่ ย้อนพระเจ้าอโศกเด้ แต่ลาวบ่ได้บรรลุอีหยัง ตายไปเป็นงูเหลือมพุ้นน่ะ ธรรมดาบ่ นี่ บ่สิได้กลับมาเกิด กลับมาเกิด ได้ฟังพระไปสาธยายมนต์นั่นแหละ ลาวได้บุญ ได้บุญ ลาวยังมีบุญอยู่นั่นน่ะ แล้วไปเกิด นี่มันธรรมดา เพราะฉะนั้นแล้วบุญเด้อ บุญนี่เป็นสิ่งที่สำคัญอีหลี เพราะฉะนั้นแล้วบุญน่ะ เฮานั่งฟังนี่ ฟังนี่ เวลาเฮาเจ็บ เวลาเฮาปวด หรือเฮานั่งอยู่ผู้เดียวนี่ นั่งพยายามทน พยายามเบิ่งว่า เวลามันเจ็บมันปวดน่ะ ซุมเจ้าสิว่าพุทโธ พุทโธ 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 แบบบ่ทุกข์เลยน่ะ ได้บ่ คันเฮ็ดได้ จิต บาดมันสิออกน่ะ มันสิทุกข์กว่านี้เด้ อันนี้ซ้อมเด้นี่ อันมาปฏิบัติธรรมนี่มาซ้อมเด้นี่ ถึงวันนั้นน่ะ ญาติพี่น้องลูกหลาน ถึงจะห้อมล้อมอยู่ก็ตาม เขาสิแบ่งให้เฮาจักเม็ดหนึ่งก็บ่ได้ เฮานี่ โอ้ย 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 อยู่หั่นล่ะ บ่มีผู้ใดแบ่งให้ได้ มื้อฮอดมื้อนั้นน่ะ จิตเฮาน่ะมันสิระลึกถึงพุทโธบ่ พระพุทธ พระธรรม พระสงฆ์ สิระลึกบ่ ว่าเมื่อกูเคยไปนั่งฟังเทศน์ กูเคยไปนั่งฟังธรรม โอ้ย บุญนี่มีอีหลีอยู่บ่ บุญซอยผู้ข้าในตอน พุทโธ ธัมโม สังโฆ พุทโธ ธัมโม สังโฆ พุทโธ ธัมโม เบิ่งจนเห็นว่าเฮานี่กำลังแยกออกจากกันกับทุกข์ มันค่อยๆถอดออก ถอดออก คืองูลอกคาบเนี่ย มันสิเห็น คันจ้องเบิ่งเนี่ย มันสิค่อย ระหว่างธาตุกับขันธ์มันจะแยกออกจากกัน มันสิทุกข์ ทุกข์นะ อันเจ็บท้องได้ลูกเนี่ย บ่ได้เคิ่งสิตายเด้ หั่นก็ยังว่าเกือบตายอยู่แม่นบ่ แม่นบ่ เจ็บท้องได้ลูกเกือบตายแม่นบ่ล่ะ มันบ่ทันได้เคิ่งตายเด้อนะ มันบ่ทันได้ฮอดหม่องสิตายเด้ มัน โอ้ย มันบ่รอดก็ตายแล้วไป เจ็บท้องได้ลูก ผู้ข้าก็บ่เคยดอกว่า บ่เคย บ่เคย คิดว่ามันทุกข์ ทุกข์ทรมาน อันนี้ อันเฮามานั่งทุกข์อยู่นี่คือนะ อยากให้ฮู้จัก อยากให้ฮู้จัก อาตมา มีมื้อหนึ่งพรรษา น่าจะพรรษาเท่าใด พรรษา 6 คือพรรษา 7 เจ็บท้องนี่ ถ่าย ทั้งถ่ายทั้งฮาก บ่กินยานะ บ่ฉันยา บ่เคยเป็น ถ่ายเบิดละฮาก ก็มันก็บ่ได้ถ่ายหลายเทื่อเด้ ถ่ายสามเทื่อ ฮากสามเทื่อ เจ็บท้องนี่ ปรากฏว่าไส้นี่มันดิ้น ดิ้นได้คืองูนี่แหม บัดนี้ วันพระแม่ออกลงไปนอนวัดเด้ มื้อนั้นนะ อาตมาสิเข้าไปเอาผ้าสังฆากับไฟฉาย ไฟฉายกับสังฆาอยู่ในศาลา บัดย้านแม่ออกตื่น แม่ออกบ่นอนล่ะ บ่แม่นเจ้าของมาเข้าห้องน้ำคราวเดียว บัดนี้บ่เอา ไฟฉายก็บ่เอา ผ้าสังฆาบ่เอา งมมืดเข้าไปเลย เข้าไปกุฏิเจ้าของอยู่ลกๆ พุ้นเลย เลยศาลาพักศพ เลยหม่องเขาเผาศพเข้าไปพุ้น มืดๆ คือดับไฟน่ะ ค่อยย่างไปงมไปมันดอก ทุกข์ก็ทุกข์ พอไปฮอดกุฏิก็คลุมผ้าจังซี่ล่ะ คลุมผ้า คลุมผ้า สาธุเด้อ แต่แม่นผู้ข้าสิเบิดแล้วมื้อนี้ สิตายมื้อนี้ มันเป็นตาตายอยู่มื้อนี้ อ่ะ สิตาย ผู้ข้าก็พร้อมที่สิตายละ นั่งอธิษฐานเด้ นั่งอธิษฐาน พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ชีวิตอันนี้ ธาตุขันธ์อันนี้ ร่างกายอันนี้ ข้าพเจ้าขอบูชาพระพุทธเจ้า ขอบูชาพระธรรม ขอบูชาพระสงฆ์ คันยังมีการเกิดอีกอยู่ ถ้ายังได้เกิดอีก ขอให้ได้พบศาสนาอันนี้ ขอให้ได้พบคำสอนอันนี้ทุกภพทุกชาติ ขอให้ได้พบกับครูบาอาจารย์ที่เพิ่นสอนธรรม แนะแนววิธีการปฏิบัติ อธิษฐานทุกอย่างทุกอย่าง นอนเบิ่งมันบัดนี้ นอนเบิ่งเลย มันดิ้นโอกอาก โอกอาก โอกอากอยู่ บ่บอกไผเด้ พระอยู่ในวัดก็บ่บอกไผ พระเณรอยู่ในวัดบ่บอกไผ นอนสิเบิ่งเจ้าของตาย มันสิตายแบบใดคนเนี่ย นะ นอน บ่พอ 10 นาทีอะ นอนเบิ่งน่ะ พอเฮานิ่งนี่ เฮานอนเบิ่งนิ่ง เบิ่งนอนตะแคงเด้ ตะแคงข้างขวานี่ นอน พอเฮานิ่งบ่ทันได้ พอเข้ามันก็นิ่งนะ ตัวนั้นนิ่ง นิ่งสงบลง เบิ่งน่ะ มันคล้ายๆกับมัน อันกับตัวเฮานี่ คล้ายๆคือลูกโป่งอันนั้นน่ะ ปล่อยลมออกนั่นแหม มันค่อยๆแวบลง แวบลงแล้ววืบไปเลย คือมันเหี่ยไปนี่แหม หึ ตายแล้วบ่นี่วะ มันโตขึ้นยังมา หึ ตายแล้วบ่นี่วะ อันนี้บ่ตาย ตายนี่เป็นจังซี่บ่น้อ ว่าคันตายจังซี่มันก็พอตายตัวนี้วะ เออ คันตายแล้วเป็นจังซี่มันก็พอตายตัวนี้วะ เออ มันสบายเด้บัดนี้ อันตอนยังบ่หันมันทุกข์แหม บัดนี้ เอา คันตายจังซี่มันก็พอตายตัวนี้ บัดเลยลองติงเบิ่งมือกูยังติงบ่เนาะ พอกระดิกนิ้วมือปุ๊บเนี่ยแล่นออกโลดท้องพี้ ติงบ่ได้มันเถอะ คันติงแล่นออกเลยท้อง โอ้ย ติงบ่ได้ ติงบ่ได้ บัดนี้เบิ่ง เริ่มเบิ่งบัดนี้ เอ๊ะ บ่ตาย แสดงว่ายังอยู่ เออ บ่ตาย คันเป็นจังซี่บ่ตายวะ เลยลุกบัดนี้ ลุกมานั่ง ค่อยลุก มันก็ดิ้นอยู่หั่นแหละ ท้อง ลุกมานั่ง นั่งบ่ได้ เฮานิ่ง บัดนี้นิ่งปึ๊บ นั่งเบิ่งมัน บัดนี้มันดิ้น ดิ้น ดิ้น คราวเดียวมันก็หยุด หยุดแล้วมันวืบลงไป พอเฮานิ่งมันก็นิ่ง อาการทั้งเบิดก็นิ่ง นิ่งแล้วเบิ่งแล้ว ก็เลยบอกเจ้าของเลยว่า บ่ตาย นี่จั่งซี้ แสดงว่าเป็นจั่งซี้บ่ตาย กำลังทั้งเบิดคืนมาเบิดแล้วเด้ แต่มันยังเจ็บอยู่ ยังเจ็บอยู่ แต่ฮู้เลยว่าบ่ตาย เนี่ย มันมีตัวหนึ่งบอกเลยว่า นี่บ่ตาย บ่ทันได้ฮอดหม่องตาย บ่ทันได้ฮอดมื้อตาย แต่อาจสิใส่เวรตัวใดตัวหนึ่ง เบิ่ง ก็นั่งอยู่ท่านี่ก็ประมาณจักตี 4 นะ เบิ่งนาฬิกา ตี 4 ก็เลยติงเบิ่งบัดนี้นะ นั่งเบิ่งมัน ติงเบิ่งบัด บ่มีอาการได้บัดนี้ บ่ติง บ่มีอาการเจ็บ บ่มีอาการหยังบัดนี้ อ้าว หาย โรคหาย ก็เลยเข้าใจที่หลวงปู่มั่นเพิ่นไปป่วยอยู่ถ้ำสาลิกา เพิ่นว่า ยาทุกประเภทที่เพิ่นเคยฉัน มันหาย บ่หาย เพิ่นก็เลยตัดสินใจเซาฉันยา จะเอาธรรมโอสถรักษา เอาธรรมโอสถรักษา หมายถึงว่าบ่ฉันยาหยัง สิเอาธรรมรักษา นั่งเบิ่งมัน มันสิตาย มันตายพร้อมแล้ว สรุปแล้วบ่ตาย ฮอดมื้อเช้ามาหายเบิด โรคที่เคยเป็นก็หาย นี่เพิ่นเอิ้นว่าธรรมโอสถเด้อ คันผู้ใดเป็นลองเบิ่งเด้อ อย่าฟ้าวขึ้นฮอดหมอ แต่ว่าคันลูกหลานเห็นเขาปัญหามันขึ้นรถเลยเด้อเหรอ เขาบ่ฟังความเฮาเด้ อย่าเอาแม่ไป อย่าเอาแม่ไป เขาก็บ่ว่าเด้อ เขาหามขึ้นรถเลยเด้อ อันนี้ข้อยบ่บอกไผ ข้อยย้านเขาหามขึ้นรถ ข้อยบ่บอกไผฟังมันน่ะ ตี 4 จั่งย่างออกมา คึดฮอดผ้าสังฆา เพราะว่าผ้าสังฆานี่ ผ้าที่เพิ่นพาดบ่าน่ะ คันมันอยู่คนละหม่อง เมื่อแจ้งแล้ว คันผ้าอยู่คนละหม่องนี่ เพิ่นเอิ้นว่าผ้าขาดราตรี คันเอามาใส่นี่ ต้องอาบัติ ต้องกลับไปเอาผ้า คึดฮอดผ้า ย่างออกมา ได้ปลุกเณรนะ ปลุกเณรไปเอาผ้าสังฆามาให้แหน่กับไฟฉายนะ แล้วก็บอกเณรว่า ตีละครั้ง ซุมครูบาเพิ่นออกมาก็พากันทำบาตรโลดเด้อ คันแจ้งบ่เห็นอาจารย์ออกมาก็พากันออกบิณฑบาตเลย คันแม่ออกถามก็บอกว่าอาจารย์บ่ฉันนะ หมายถึงว่าอาตมาคันบ่บิณฑบาต อาตมาสิบ่ฉันนะ เว้นไว้แต่ป่วยลุกบ่ได้ คันบ่ฉันก็บ่บิณฑบาตนะ ก็เลยบอกเณรว่า อาตมามื้อนี้อาจารย์สิบ่ฉันเด้อ อธิษฐานตัดสินใจว่าสิบ่ฉันหยังเลยเด้ ยาก็สิบ่ฉัน ข้าวก็สิบ่ฉัน บ่ตาย เฮ็ดจั่งใดก็บ่ตาย คันตายแล้วตายแล้วมื้อคืนนี่ มันเป็นตาตายแล้วมื้อคืนนี่ บ่ตาย แสดงว่าบ่ตายแล้ว นี่อธิษฐาน นี่เพิ่นว่าธรรมโอสถได้โยม มีอีหลีเด้ บุญมีอีหลี อาตมาอธิษฐานแล้วเด้ มอบกายถวายชีวิตแก่พระพุทธเจ้าแล้วเด้ นี่ ร่างกายอันนี้ได้ ธาตุอันนี้ จักมันสิตายมื้อใด นี่ ซุมเจ้าถวายแล้วบ่ ถวายซะเด้อ มื้อแลงเด้อ บ่ต้องนอนมื้อนี้ ให้มันตายโลด กูถวายพระพุทธเจ้าแล้วซั่นนะ นั่งสวด คือสิเอามื้ออื่นบ่ เนี่ย มื้ออื่นเนาะ มื้ออื่นเนาะ มื้ออื่นคืนสุดท้าย ถวายเลย มื้ออื่น ถวายเลย มัดติดกกแดงไว้โลด บ่ต้องลุก มันเจ็บก็บ่ต้องลุก มัดติดกกแดงไว้โลด ตายเป็นตายเนาะ สู้กัน อันนี้เว้าสู่ฟังเนาะ แล้วแต่บุญ คันผู้ใดอยากได้ก็เฮ็ดเอา ผู้ใดเฮ็ดให้ไผบ่ได้ ขนาดพระพุทธเจ้ายังเสกบ่ได้นะ เทวดามาเพิ่นก็ แต่เพิ่นมีญาณเด้ เพิ่นว่าเอาสิจะเอาธรรมบทใดให้ ก็ยังเพิ่นนั้นยังมีบุญอยู่ ถึงเฮ็ดบาปมาหลาย แต่ก็ยังมีบุญอยู่ ยังมีบุญอยู่ แต่เฮาก็น่าสิมีบุญอยู่ดอก มันอยากมาอยู่นี่ แม่นบ่ล่ะ มาอยู่ ฟังรู้เรื่องแน่ บ่รู้เรื่องแน่ จำได้แน่ จำบ่ได้แน่ ก็โดยธรรมชาติธรรมดา บ่ได้จำเป็นต้องจื่อ เนี่ย แต่ว่าได้ฟัง ฟังได้ ได้ยินทุกคำตลอด ก็บ่จื่อจักคำก็ตาม แต่มันเป็นบุญแล้ว เนี่ย แต่จิตตัวหนึ่งมันบันทึกไว้แล้วเด้ ทุกอย่างที่เฮาฟังนี่ จักมื้อหนึ่งมันยังสิคายออกมาให้เฮาดอก ตัวหนึ่งมันบันทึกไว้แล้ว จิตไร้สำนึกนะ มันบันทึกเอาไว้แล้ว ทุกอย่างที่เฮาเห็น ทุกอย่างที่เฮาฟัง ทุกอย่างที่เฮาคิด มันสิบันทึกไว้ทั้งหมด มื้อใดเฮาได้ญาณนั่นแหละ มันสิค้นจนเห็น เห็นเบิดว่า อันนี้แต่ชาติใด ชาติใด ชาติใด จักร้อยชาติ แสนชาติ มื้อก่อนพุ้นเฮาเฮ็ดไว้ มันยังบ่เหี่ยไปไสเด้ มันบ่ธรรมดาเด้ เมมโมรีจิตนี่ ไฟไหม้ก็บ่เหี่ย มันคักอยู่ เพราะฉะนั้นเพิ่นว่า อย่าเฮ็ด คันบ่ต้องการ อันใดเฮาบ่ต้องการ อย่าเฮ็ด อย่าเว้า อย่าคิด เด้อ เนาะ เอาส่ำนี้แหละเนาะ มื้อนี้เนาะ มันคักแล้วล่ะ มันก็เลย โอ้ย อดสาหวานี่เถาะ ข้อยเลยพลิกหลายเทื่อ โอ้ย ข้อยเลยเบิ่งยามใดข้อยก็ออนซอนฝรั่งเว้ย อยู่ไกลตั้งไกลก็ยังมาพ้อกันอยู่ แสดงว่าบุญกองกันเติบอยู่เด้เนาะ อาตมาก็ขออนุโมทนานำเด้อกับทุกๆคน ที่ตั้งอกตั้งใจมา โดยบุญ โดยกุศล โดยบารมีที่เฮาเฮ็ดมาสร้างมาตั้งแต่อดีตจนฮอดปัจจุบัน ขอให้บุญนั้นกุศลนั้นจงมาสถิตในดวงจิตดวงใจของผู้ใฝ่ศีลใฝ่ธรรมใฝ่คุณงามความดี ให้มีสติปัญญาแกล้วกล้าไขว่คว้าขวนขวาย สั่งสมซึ่งบารมีธรรมทั้งหลาย เพื่อจะก้าวไปสู่สันติสุขอันประเสริฐโดยกันทุกท่านทุกคนเทอญ พ่อขาวแม่ขาวครับ หลวงพ่อผู้แสดงธรรม